އިހުސާސް. ޓައިޓަލް ސްޕޮންސަރ، އެފްޑީ ސްޕޯޓްސް. މެއިން ސްޕޮންސަރ، ޑޮކްޓަރ ޑީޑީ ޑެންޓަލް. ދިރިއުޅުމުގެ ތަފާތު ސަފްހާތައް ބަލާލާއިރު، މާޒީގެ ސަފްހާތަކަށް ނަޒަރު ހިންގާލާއިރު، ތަފާތު ތަޖުރިބާތަކުން އެކި އިހްސާސްތައް ކުލަވެގެންދޭ. އެކި ފަހަރު އެކި ގޮތަށް މޫނު ކުރިމަތިން ސިފަވެގެންދާ މި އިހްސާސްތަކަކީ، އެ އިހްސާސްތަކުގެ ސަބަބުން ބައެއް ފަހަރު އުއްމީދުތައް އާވެގެންދާ އިހްސާސްތަކެއް، އަނެއްބައި ފަހަރު ހިތަށް އަސަރުތަކެއް ކުރުވާ، ލޮލުން ކަރުނަ ފާއްދާލާ އިހްސާސްތަކެއް. މިއަދު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ވާހަކަޔަކީ، މީހެއްގެ ދިރިއުޅުމުގަ ދިމާވާނެ ދަތި އެތައް އުނދަގޫތަކެއް، އެތައް އަސަރުތަކެއް އެކުލެވިގެންވާ ވާހަކަތަކެއް. ހަމަހިމޭންކަމާ މަޑުމޮޅިކަން، ސިޔާސަކަމެއް ހަލަނިކަމެއް އެންމެ ތުއްތުއިރުވެސް އަސްރާގެ އުޅުމުން ފެންނަން ނެތް ނެތުން މީ އޭރު އަސްރާގެ މައިންބަފައިންނަށް އަދި އާއިލާ މީހުންނަށް އެއީ އަސްރާގެ ޠަބީޢަތްކަމުގަ ޤަބޫލު ކުރެވުނު. ތުއްތުއިރު ލަހުން ހިނގަން ފެށުން، ކުޅެ ދުވެ އުޅެން ބޭނުން ނުވުން، އަބަދުމެ ވަރުބަލިކަން އިޙްސާސްވުން، މަދްރަސީ ދައުރުގަ އުނގެނުމުގެ އެކިކަހަލަ ތަކްލީފްތައް ތަޙައްމަލް ކުރަން ޖެހުން، މިއިން އެއްވެސް ކަމެއް މީ މިއަދު އަސްރާ އަނެކާގެ އެހީތެރިކަމަށް އުމުރުގެ ބާކީ އޮތް ހަމަ ކޮންމެ ދުވަހަކުމެ ބަރޯސާވާން ޖެހޭނެ، ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން ވެސް މީހާ ބަލިކަށިވެ، ބަލިމީހެއްގެ ގޮތުގަ ދުވަސްތައް ދާއިމަށް ގުނަން މަޖުބޫރު ކުރުވާނެ ކަމެއްކަމަށް އޭރު ހަމަ އެކަކަށްވެސް ހިލަމެއް ނުވި. އުމުރުން އެންމެ 15 ވަރަކަށް އަހަރު، މިއަދު އަސްރާ އެ އުފުލާ ތަކްލީފްގެ ފެށުން ލޯކުރިމަތިން ފެނުނު. ކެއްސާލުމުން އަނގައިން ލޭ އައުން މީ އުމުރުގެ ބާކީ އޮތް ދުވަސްތަކުގަ ބަލި އެނދެއްގަ އޮށޯންނަން މަޖުބޫރު ކުރުވާނޭ ކަމެއް ކަމަށް އޭރު ހަމަ އެކަކަށްވެސް ހިތަށްވެސް ގެންނާކަށް ނޭނގުނު. ބިޔަ ރާޅަކަށްފަހު ރާޅެއް އަސްރާގެ ދިރިއުޅުމަށް ބިންދަމުން ގޮސް، ދިރިއުޅުމުގެ ގޮނޑުދޮށުން ހަމަޖެހުމާ އުފާވެރިކަމުގެ ފަސްތައް އެ ރާޅުތަކާއެކު ފުން ކަނޑުގެ ތެރެއަށް ޣަރަގުވެގެން ދިޔަ. ހިތި އެތައް ތަޖްރިބާތަކަކަށްފަހު، އަސްރާގެ ދިރިއުޅުމަށް އުފާވެރިކަމާ އުއްމީދު، ލޯތްބާ އޯގާތެރިކަން، އެހީތެރިކަމާ ފަނޑުވެ ނުދާނެ އަލިކަން ގެނުވީ އަސްރާގެ މިއަދުގެ ފިރިމީހާ ޔާސިރު. އަސްރާގެ ބަލީގެ ހަގީގަތް އިނގި ހުރެމެ، ޔާސިރު އަސްރާގެ އަތުގަ ހިފީ ދެން ދުވަހަކުވެސް އަސްރާ އެކަނިވާން ނުޖެހޭނެކަމުގެ ޔަގީންކަން ޔާސިރުވާ ލޯބިން ކަށަވަރުކޮށްދެމުން. އާއްމު އިންސާނެއްގެ ގޮތުގަ އަސްރާޔަށް ދިރިއުޅުމުގެ ދުވަސްތައް ގުނެން އޮތީ އަސްރާގެ ހިތް އަދި ފުއްޕާމޭގެ ޓްރާންސްޕްލާންޓެއް ހެދުނު ދުވަހަކުން. އެތައް ހޮސްޕިޓަލެއްގެ އެނދުތަކުގަ އަސްރާޔާއެކު ޔާސިރު އެތައް ދުވަހެއް ގުނައިފި. މިކަމުގެ ތެރޭގަ ކުރިމަތިލާންޖެހޭ އެކި ކަހަލަ ތަކްލީފްތަކުގެ ސަބަބުން ދިރިއުޅުމުގެ އެކި ކަންކަމަށް ބަދަލުތައް ގެންނަން އަސްރާޔަށް މަޖުބޫރުވި. ބޭހަކުން ފަރުވާޔަކުން ނުލިބޭނެ އުފަލާ ހިތްހަމަޖެހުން، އޯގާތެރި ފިރިއެއްގެ އެހީތެރިކަމާ ލޯބިން މިއަދު ލިބެމުންދާ އަސްރާ ކޮންމެ ރެއަކުވެސް ލޯ މަރާލަނީ ބަލިކަށިވެފައިވާ ހިތެއްގެ މަޑު ވިންދު އިޙްސާސް ކުރަމުން. އެ ވިންދު އަސްރާޔާ އެކު މާދަމާވެސް ވާނެތޯ ހިތާ ހިތާ ސުވާލު ކުރަމުން. އަސްރާގެ ވާހަކަ ބެލުންތެރިންނާ ހިއްސާކުރުމަށް ފޯމުލަކުން މާލެއަށް މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ އަސްރާ އެ ދަތުރުކުރީ ފުރާނަ އަތަށްލައިގެން. އަސްރާގެ ހިތުގެ ވިންދު ކިތަންމެ ފަނޑު ނަމަވެސް، އެ ވިންދުގެ އަޑު އަސްރާގެ ދުލުން ބަޔާންކޮށްދިނުމަށް، އެ އިޙްސާސްތައް ހިއްސާކޮށްދިނުމަށް. އަސްރާ ވަރަށް އުފާވެއްޖެ. ވަރަށް ދުރުން އަސްރާ އައިސް މި ޝޯޔަށް ވަގުތު ހުސްކޮށްދީ، އާދައިގެ މީހަކަށްވުރެ ގިނަ ރިސްކްތަކާ އުނދަގޫތަކާ އެކުގަ މި ވަގުތުކޮޅު ނަމްޒާމެނަށް ދިނީތީވެ. އަދި ބެލުންތެރިންނަށް އަސްރާގެ ހަޔާތުގެ އުނދަގޫ ސަފްހާތަކުގެ ވާހަކަތައް ކިޔާދޭން އެއްބަސްވީތީ. އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ވަރަށް އުފާވެއްޖެ އަސްރާ މިގޮތަށް ބައްދަލުވީމަ. އަޅުގަނޑުވެސް ހަމަ ވަރަށް އުފާވެއްޖެ މިކަހަލަ ފުރުސަތެއް ލިބުނީތީވެސް. އަސްރާ މި ޝޯޔަށް އައުން ވެގެން މިދިޔައީ މި ޝޯޔަށް ލިބުނު ވަރަށް ބޮޑު ފުރިހަމަކަމަކަށް. އެއީ އަސްރާގެ ވާހަކަޔަކީ ވަރަށް ގިނަ މީހުންނަށް އެ ވާހަކައިން ވަރަށް ގިނަ ކަންކަން އިޙްސާސް ކުރެވިގެން ދާނެ ވާހަކައެއްކަން ނަމްޒާޔަށް ގަބޫލު ކުރެވޭތީ. އަސްރާ މިއަދު މި ފެންނަނީ ހަމަ ހިނިތުންވުމަކާ އެއްކޮށް، އަސްރާޔާ އެކުގަ އަސްރާގެ ނޭވާވެސް ނަމްޒާމެނަށް އެބަ ފެނޭ. ނޭވާއޭ މިބުނީ، އާއްމުގޮތެއްގަ ނަމްޒާމެން ތަނަކަށް ދާއިރު ފެންނާނީ ހަމަ ކޮންމެ މީހަކު ވެސް މިގޮތަށް. އެކަމް އަސްރާ ލާ ނޭވާ އަސްރާޔާ އެއްކޮށް ދަބަހެއްގެ ގޮތުގަ ހިފައިގެން އަސްރާ ދިޔައީ. ތި ތަކްލީފާ އެކުގަ ވެސް މި ޝޯގަ ބައިވެރިވެދިނީތީވެ. ހަމަ އަދިވެސް އެއްފަހަރު އަސްރާއަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާ. މިއަދު އަސްރާގެ ދިރިއުޅުމުގަ ސިއްހީ ގޮތުން ވަރަށް ބޮޑެތި އަޑިގުޑަންތަކާ ގޮންޖެހުންތަކާ ކުރިމަތިލަމުން ތިދަނީ. އެކަމް އެންމެ ކުޑައިރު ވެސް އަސްރާއަކީ އުނދަގޫ ދިރިއުޅުމެއް އުޅެން ޖެހުނު ކުއްޖެއް. އެކަމް އޭރު މިހާރުގެ ތި ކަންޑިޝަންއާ މިހާރު ކަންތައްތައް ވީ ގޮތަކުން ނޫން ކޮންމެހެން. އެކަމަކު އޭރުވެސް ކަންތައްތައް ދިރިއުޅުމުގަ ފަސޭހައެއް ނޫން އަސްރާ. ކޮންމެސް ވަރަކަށް ކިޔާލަދީފާނަން ކުޑައިރުގެ އަސްރާގެ ދިރިއުޅުމުގަ ހުރި އުނދަގޫތައް. ހަނދާން ހުންނަން ފެށީއްސުރެސް ކިޔާނެ އަސްރާ ހިނގީ ވަރަށް ލަހުންނޭ. އަސްރާ އެއްވަރު ކުޑަ ކޮއްކޮއެއް ވެސް ލިބިގެން އުޅުނީ. އަސްރާ އެއްވުރެ ވެސް އޭނަ އެކްޓިވްކޮށް އުޅޭތީވެ ދެން މަންމަ ދެރަވެގެން ހަމަ އެކަ އަސްރާ ނުހިނގާތީވެ ވެލި ފައިމޮޑެދީ ދޯ. އެކަހަލަ ކަންތައްތައް ވެސް ކޮށް ދޯ. ދެން ހަމަ ނުހިނގައިގެން އެހެން އުޅެނިކޮށް ހަމަ ބޭބެ ދޯ. އެހެން ނަގާ ހަމަ ބަހައްޓާލީމަ ދެން އެ ދުވަހު ހިނގާށޭ ބުނީމަ އެ ހިނގި ގޮތަށް އަސްރާ ނުވެސް ވެއްޓޭ މަންމަ ބުނި. ދެން ވަރަށް އުފާވި ދުވަހެކޭ. އެއީ އުމުރުން 3 އަހަރުގަ ދޯ؟ އާއްމުކޮށް ކުއްޖަކު ހިނގާނެ އަހަރަކާ ދެން ދޮޅު އަހަރާ ދޯ އެ ދޭތެރޭގަ. އަސްރާ ހިނގީ 3 އަހަރުގަ. އޭރު ހަމަ ކުޑަކޮށް ރޯގާއެއް ޖެހިލިޔަސް ހަމަ ދެން ވަރަށް ދުވަސް ވަންދެން ހަމަ ރޯގާ އެއްކޮށް ނުފިލައިގެން މަންމަމެން އުޅެން ޖެހޭނެ ދޯ. ދެން އެކަ ހަމަ އެހެން ކުދިންނާ އެއްކޮށް، ވާރެއާ އެއްކޮށް، ދެމެން ވެސް އެކަ ދާން މަނާ ކުރާނެ ދޯ. އަސްރާގެ ސްކޫލް ލައިފަކީ މާ އުފާވެރި ދުވަސްތަކެއްގެ ގޮތަކުން ނޫން އަސްރާ ސިފަ ކުރަނީކީ. އަސްރާ ގަބޫލު ކުރަނީ އަސްލު އަސްރާ ވަރަށް އުނދަގޫ ކަންތައްތަކަކާ ކުރިމަތިލާން ޖެހުނު ދުވަސްތަކެއް ކަމަށް ސްކޫލް ދައުރަކީ. ހަނދާން ހުންނަ ބައެއް ކަހަލަ ކަންކަން ކިޔާލަދީފާނަންތަ ސްކޫލް ދައުރުގަ މިހެން ކުރިމަތިވެފަ ހުރި ކަންކަން؟ ވަރަށް އުނދަގޫވި ދެރަވި ކަންކަން. ވަރަށް ހަނދާން ހުރޭ. ދެން ހަމަ އެއްކަ މޮޅެތި ކުދިން އެއްކަ އަނެއް ޕޭޕަރެއް އެއްޗެހި އެއްކަ އަނެކެތި ކުރީމަސް އެއްކަ ދެން ވަރަށް ދެރަ. ދެން ވަރަށް ހަމަ ކިޔަވާ ހިތުން ކިޔަވަނީ. އެކަމަސް ހަމަ އަސްރާ ވަރަށް ހަމަ އެއްކަ އަނެކެއްޗެއް ނުވޭ. ދެން ހަމަ ދެން ޕީއީ ގަޑީގަ އެއްކަ ބޭރަށް ދާއިރު އަސްރާ އިންނާނެ ހަމަ އެއްކަ އަސްރާ އުޅެން ދެން އެއްކަ އިންނާނެ ހަމަ ނޭނގޭ ކަމަށް ހެދިގެން ވެސް އެއްކަ އުނދަގޫ ވާތީ. ދެން ޓީޗާ ކައިރި ވަރަށް ހަމަ ބުނަން ހަމަ އަސްރާއަށް ނުކުޅެވޭނެ ދޯ. އެކަމަސް ހަމަ ޓީޗާ އަނެއް ބުނާނެ އެއްކަ ފޯސް ކުރާނެ އެއްކަ ކުޅެން ދޯ. ކުރާށޭ ދޯ. އެގޮތަށް ބޭރަށް ކުޅެން އަނެއް ޓީޗާ ގެންދިޔަ ދުވަހެއްގަ ހަމަ ކުޅެ ކުޅެ ހުއްޓާ ވެއްޓުނީ ދޯ. ވެއްޓިގެން ހަމަ ކަކޫ، ދެ ކަކޫ ހަމަ އެއްކޮށް ވަރަށް ބޮޑަށް އަނެކެތި. ދެން ހަމަ އެއްކޮށް އެއްކަ ނޭވާ އެއްކަ އަނެކެތި ވެގެން ކާ ގޮތަކަށް ވެއްޓުނީ ދޯ. އެ ދުވަހުވެސް ޓީޗާ ކައިރި ވަރަށް ބުނި ނުކުޅޭނަމޭ ވެސް. އެކަމަސް ހަމަ ގަދަކަމުން އެ ދުވަހުވެސް ކުޅެން އެރުވި ދޯ. ދެން ހަމަ ހަނދާންވޭ އެއްކަ ހަމަ ބައެއް ކުދިން ހަމަ މީ އެއްކަ އަސްރާ ނުކުޅެ އެހެން ދުރުގަ ބަލަން ހުންނާތީ ވެސް މީ އެއްކަ ގޮވާނެ އަސްރާއަށް ދޯ. ނަންނަމުން ގޮވާލާ. އެކަ ހަނދާންތައް ހަމަ ހުރޭ އެންމެ ދެން އަސްރާ ވަރަށް ކުރަހާ ހިތްވާ ކުއްޖެއް ދޯ؟ ތި ވަރަށް ރީތިކޮށް ކުރަހާ ވެސް ކުއްޖެއް. ކުދިން ވެސް އަސްރާ ކައިރިއަށް އެއްޗިހި ކުރަހާލަން ވެސް އާދޭ އަސްރާ ރީތިކޮށް ކުރަހާތީ. އެކަމް ވަކި ހިސާބަކުން ކުރެހުން މަތިން ފޫހި ދޯ؟ ފޫހިވި ދޯ؟ މަތިން ވެސް ހަމަ ފޫހިވި. އެއީ އެއްދުވަހެއްގަ ހަމަ ޓީޗާ ބުނީ އެ ވީކްގަ އަނެއް އެންމެ ކުރަހާ ހިތްވާ އެއްޗެއް ކުރަހައިގެން އަންނާށޯ ދޯ. ދެން އެ ދުވަހު ހަމަ އެއްކަ މާމެއިޑް ދެން އެއީ ހަމަ އޭރު ދެން ހުރިހާ ކުދިން ވެސް ބަލާނެ ދޯ. މި އާއްމުކޮށް އެއްކަލަ ކާޓޫންގަ މި ފެންނަ ހަމަ މާމެއިޑް އިންނަ ގޮތަށް. މާމެއިޑް ދެން ކުރަހާލައިގެން އަޅުގަނޑު ގެންދިޔަ. ދެން އެއްކަ ނަމުން ގޮވާލީމަ ދެން ޓީޗާ އަތަށް ގެންދިޔަ ދޯ މާ އެއްކަ އަނެއް ފޮތް ބަލަން ވެގެން. ގެންދިޔަ ޓީޗާ އެއްކަ އޭތި ބަލާލާފަ ހަމަ މާކް ދީފަ އަނެއް ސްޓާ ވެސް ހަމަ ޖަހާލާ. އެކަމް އެއްފަށް މިހެން ހަދާލާ ޓީޗާ ދައްކާލަނީ ހުރިހާ ކުދިންނަށް ދޯ. ދައްކާލާފަ އެއްކަ ހޭން ފެއްޓި ދޯ. ދެން ހުރިހާ އެންމެން ވެސް، ހުރިހާ ކުދިން ވެސް ހޭން ފެށި. އަސްރާއަކަށް އަސްލު ނޭނގޭނެ ދޯ ކީއްވެގެން ކަމެއް އެއީކީ. އަސްރާއަކަށް އަސްލު އޭރަކު ހަމަ އެއްވެސް ވަރަކަށް އަނެކެއްޗެއް ނުވޭ. ދެން އެކަމް މިހާރު އޭތި އެއްކަ އެހެން ހިތަށް އެރީމަ އިނގޭ އެއްކަ މާމެއިޑް ލައިގެން އިންނަ ހެދުން އަނެކެތިވީމަ. އެހެން ކުދިން މި ކުރަހާނީ މާމެއިޑް މި ޓޮޕެއް ލައްވާފަ ނޫނީ މައްޗެއް ލައްވާފަ ކަވަރ ކޮށްފަ. ދެން އަސްރާ މި ކުރެހީ ހަމަ އަސްރާ ކާޓޫންގަ ފެންނަ ގޮތަށް. ކާޓޫން ފެންނަ ގޮތަށް ކުރެހީ. އެކަހަލަ ބައެއް ކަންތައްތަކުގަ އެކަ އެހެން މީހުން ރިއެކްޓް ކުރި ގޮތަކީ ވެސް އަސްރާއަށް ވަރަށް ބޮޑު ހިތްދަތިކަމެއް ގެނައި ކަމަކަށް ވިޔޭ ދޯ. އެ ދުވަހުވެސް ހަމަ ކުލާސް ތެރޭގަވެސް ހަމަ ރޮއެފަ. ދެން ހަމަ އެތަނުން ފެށިގެން ދެން ހަމަ އެއް ހަފްތާ ދިޔަ ހަމަ ޑްރޯވިން ފޮތްވެސް ހަމަ ސްކޫލަށް ނުގެންގޮސް. ސްކޫލްގެ ވާހަކަ ދެއްކިއިރު ދެންމެސް ކުޑަކުޑަކޮށް އަސްރާ ބުނެފި މި މި ކުދިން ބުނާ އެއްޗެހިން ވަރަށް ދެރަވޭ. އަސްރާ ހުންނަނީ އޭރު ވަރަށް ކުޑަކުޑަކޮށް ދޯ، ވަރަށް ވީކްކޮށް، ހިކިކޮށް. ދެން އެންމެނަށް އިނގޭ ގޮތަށް ބުނަންޏާ ބުލީންގެ ޝިކާރައަކަށް ވިޔޭ. ވަރަށް އެކަލަ މަލާމާތް ކުރުމާ، ކުދި ކުދި އުނދަގޫ ކުރުމާ، އެކަހަލަ ކަންތައްތައް އަސްރާ ދިމާވި. ދެން އަސްރާ ހަމަ އޭރު ހިކިކޮށް ހުރެފަ ދެން އިސްތަށިގަނޑު ހަމަ ވަރަށް ދިގުވާނެ. ދެން މަންމަ އިންނަނީ ކަތާލާ. ދެން ހަމަ އިސްތަށިގަނޑުގެ ވެސް ހިފާ ދަމާނެ ކުދިން ދޯ. ދެން ހަމަ އެކި ނަންނަމުން ގޮވާނެ. ދެން އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ. ހަމަ ހަނދާން ނުނެތޭ ދުވަސް ވެސް ހުންނާނެ. ހަމަ އެކަ މި ކީކޭ ބުނާނީ ދެން އެކަ އެއްޗެހި ކިޔަމުން ކިޔަމުން ގޮސް އަސްރާ ފަހަތުން ގޮސް ކުލާސް ތެރެއަށް ވަންނަ ހިސާބަށް ވެސް ދޭ ބައެއް ދުވަސްތައް. އެކަހަލަ ދުވަސްތައް ހަމަ ހަނދާން ވެސް ނުނެތޭ. އަދިވެސް ހަމަ ހަނދާން ހުރޭ. ހިތަށް އެރީމަސް އުނދަގޫވޭ ދޯ. ހަމަ ވަރަށް ގިނަ ފަހަރަށް މީހުންނަށް ހީވާ އެއްޗެއް އެއީ އަނިޔާއެއް ލިބުނީމަ ލަކުނެއް ލީމައޭ އަނިޔާއަކަށް މިވަނީ ދޯ. އެކަމަކު ތިކަހަލަ ތިބުނި ކަހަލަ ނަފްސާނީ ގޮތުން އެ ކުރިމަތިވާ ކަންތައްތަކަކީ ވެސް މިއަދު އަދި އަސްރާ ޖިސްމާނީ ގޮތުން ވެސް ބަލިކަށި ދޯ. އެހެންމަ އެކަހަލަ ހަނދާންތަކެއް، އެކަހަލަ ތަޖުރިބާތަކެއް makes you even weaker ދޯ. އަސްލު ހަގީގަތުގަ މުޅި މީހާ ބަލިކަށި ކޮށްލާ ދޯ އެ ހަނދާންތަކުން ވެސް. އަސްރާ ބައްދަލުވި ދޯ ރަހްމަތްތެރިއެއް. މިއަދާ ހަމަޔަށް ވެސް ރަހްމަތްތެރިއެއްގެ ގޮތުގަ ހުރި ރަހްމަތްތެރިއެއް. ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ކިޔާދީ. އެއީ ގްރޭޑް 6ގަ އޭރު އަސްރާ އަނެއް އަސްރާ ރިޕީޓް ވި ގްރޭޑް 6ގަ. ރިޕީޓް ވިއިރު ދެން ޝަމޫނާ ދިމާވި. ދެން އެދުވަހު ހަމަ ސްކޫލަށް އެކަ ގޭޓުން ވަނދެގެން ދިޔައިރު ޝަމޫން ވެސް އެކަ އެހެން ކުދިންނޭ އެއްގޮތަށް ހަމަ އެކަ އަސްރާ ފުރަތަމަ ދުވަހު އެކަ ދިމާވީމަ ދެން މިހެން އެއް ކުލާހެއްގަ ދެމީހުން ވެސް ވީ. ދެން އެދުވަހު ވެސް އޭނަ ވެސް އެކަ ކުޑަކޮށް އަސްރާ އެކަ އަނެކެތި ކޮށްލި. ދެން ކޮންމެސް ނަމަކުން ގޮވާލި. އަސްރާ އެދުވަހު ރޮވުނީ ދޯ. ދެން އޭނަ ވެސް މިހެން އިސްތަށިގަނޑުގަ ހިފާލާ ދަމާލާ އެކަހަލަ ގޮތެއް ހަދާ. ދެން އަސްރާ ރޮވުނީ. ދެން ރޮވުނީމަ ދެން އޭނަ އައިސް މާފަށް ވެސް އެދުނީ. ދެން އެ ފަހުން ހަމަ ދެން އޭތި ހަމަ ވަރަށް ބޮޑަށް އަނެކެތި. ދެން ހަމަ ކުއްޖަކު އަސްރާ ދިމާކޮށްލިޔަސް އެކަ ޝަމޫނު އެޔަށް އަނެކެތި ކުރާނެ ދޯ. މިއަދާ ހަމަޔަށް ވެސް ހަމަ އެގޮތުގަ ޝަމޫން ރަހްމަތްތެރިއެއް ގޮތުގަ އެބަހުރި ދޯ. އެހެންމަ ހިނގާ މިހާ ހިސާބުން ޝަމޫން އަސްރާޔާ ދޭތެރޭ ބުނަނީ ކީކޭތޯ ބަލާލަމާ. ފުރަތަމަ އުޅުނީ ވަރަށް ދުރުދުރު. އުޅެމުން އުޅެމުން އައިސް ވާގޮތަކީ އަސްރާޔާ ޝަމޫނާ ކުޑަކުޑަ ފައިޓެއް ދަނީ ދޯ. ކަމެއްގަ ޝަމޫން ކުރި ކަމެއް މިސް ކައިރީ ބުނެގެން މިސް ރުޅި އައިސްގެން ޝަމޫނު ކުލާސް ކަނަކަށްލާ މިކަހަލަ ކަންތައްތަކެއް ވެގެން ޝަމޫނު އެއްޗެހި ގޮވީމަ އަސްރާ ރޯން ފެށީ ދޯ. ދެން އެދުވަހު އަސްރާ ވަރަށް ދެރަވި ރޯން ފެށީމަ. އެހެންވީމަ އެ ކުރެވުނު ކަންތަކާ ސިމްޕަތީ ވެގެން ދެން ގޮސް ފްރެންޑް ވާން އުޅުމުގެ ތެރޭގަ ދެން އަސްލު މި ރައްޓެހިވީ ދޯ. ބަލި ކުއްޖެއް އުޅޭހެން އުޅޭނީ ދޯ މި ބުނިހެން. ހިކިކޮށް ހުންނާނީ ދޯ ދެރަވަރަކުން. އަނެއް ދެން އަނެއްހެން ބުނަންޏާ ޕާސަނަލިޓީ ވައިސްކޮށް އެއްޗެކޭ ބުނަންޏާ ހަމަ she is the best. އެއްވެސް ކަމެއް ހައިޑެއް ނުކުރާނެ، ޝަމޫނަށް ހުރިހާ އެއްޗެއް ކިޔާދޭނެ ދޯ. ޕާސަނަލް ކަމެއް ވިޔަސް ލައިފްގެ މިސާލަކަށް ދިމާވާ ކަންތައްތައް ސްކޫލް ތެރޭ މީހަކު ބުލީ ކުރިޔަސް އައިސް ބުނާނެ ޝަމޫން ކައިރީ ދޯ. އެހެން މިވަނީ މީހަކު މިހެން އެބަ ކިޔޭ، މިވަނީ ކަމެއް ކޮށްފިއޭ ދޯ. ދެން ފުދޭވަރަކަށް ދުވަސް ދިޔަ. ދެން އަނެއް އޮންލައިންކޮށް ދޯ ދިމާވަނީ. ޝަމޫން ބޭރުގަ އުޅެލާފަ އައިސް އަނެއްކާވެސް ދިމައެއް ނުވޭ. ދެން އަސްރާ ވެސް މީހަކާ މެރީ ކޮށްގެން މުޅި ސެޕަރޭޓް ލައިފެއްގަ އުޅެނީ. ދެން އަނެއް ހަމަ ޓެކްސްޓް މެސެޖް ވައިސްކޮށް ގިނައިން ދިމާވެފަ ހުންނާނީ. އެ ދޭތެރޭގަ މި ބަލިވިކަން އެނގުނީ. ދެން ހަމަ ޝޮކެއް ޖެހުނީ ދޯ. ވަރަށް ދެރަވި ދޯ. ކުއްލިއަކަށް އެހާ ބޮޑު ކަމެއް ވެގެން ޝަމޫނަށް ނުވެސް އެނގި. އެހެންވީމަ އެއްޗެހި ޝެއާ ކޮށްދޭން ކަންތައް ކުރިން ދޯ. ހުރިހާ އެންމެން ކައިރީ އެ ވާހަކަ ބުނެ. ފެމިލީ މީހުން ކައިރީގަވެސް ދޯ ޝަމޫން ކްލާސްމޭޓެކޭ މި ފޭސްބުކްގަ ޖަހާފަ މީނީ ދޯ. ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން މިކަމުގަ ލިބިގެން ގޮއްސި ދޯ. އެ ހުރިހާ އެންމެންނަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން ބޭނުން. ވަރަށް ގިނަ ބައެއްގެ އަނެއް އެހީތެރިކަމާ އެއްކޮށޭ މިއަދުވެސް ނޭވާ އެލަނީ ދޯ. އަނެއް އެކަމަކާ މާބޮޑަކަށް ވޮރީ ވެގެން ނޫޅޭ ދޯ. ހަމަ ޝީ އިޒް ލިވިން ދޯ ކޮންމެ ދުވަހެއް. އުއްމީދު ކަނޑައެއް ނުލާ. ދެން ވަރަށް ދެރަވޭ ދޯ. އެހާ ގާތް މީހަކަށް އެކަހަލަ ކަމެއް ވެފަ ހުރީމަ އަސްލު ދޯ. ދެން there is nothing I can do about it ދޯ. އަނެއް ހަމައެކަނި ކުރެވޭނެ ކަމަކީ ދެން ފައިސާގެ އެހީތެރިކަމެއް މިސާލަކަށް މީހަކު ދިއްކޮށްލެވޭނެ ދޯ. ދިއްކޮށްލެވުނަސް އޭގެން ވެސް we know ދޯ there is nothing that we can do to save her ދޯ. އެ ހަމަ ދުވަހަކަށް ދުވަހަކަށް އެދަނީ ވީކް ވަމުން، ވީކް ވަމުން ދޯ ފަހަރަކު ކަމެއް ލައިގަންނާނެ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ކުރާ ކޮންމެ ބޭސްފަރުވާއެއްވެސް މި ކޮންޓްރިބިއުޓް ވަނީ އެއްދުވަސް އިތުރަށް ދުނިޔޭގަ އުޅެވޭ ކަހަލަ ގޮތަކަށް ދޯ. އެކަހަލަ ގޮތަކަށް އަނެއް ހޯޕެއް ނެތް. އަސްރާއަށް ވެސް ހަމަ ފީލް ވަނީ. ޝައްމޫން ނިންމާލަމުން އެބުނީ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އަސްރާ އެ ލިވް ކުރަނީއޭ، އަސްރާ ހޯޕް ދޫކޮށެއް ނުލައޭ. އަސްލު އަސްރާގެ ބަލީގެ ވާހަކަ އަދި ތަންކޮޅެއް ތަފްސީލްކޮށް ދައްކާނަން. އެކަމަކު މި އިންޓަވިއުއާ ގުޅުވާލާފަ ހަމަ އަހާލާ ހިތްވި. މިދިޔަ މަހުގެ ވެސް ހަމަ ބޭސް ނުލިބިގެން ހަމަ އެއްވެސް ގޮތަކަށް ހަމަ ނުވެސް ހިނގާ ދޯ. ހަމަ ބެޑް ރެސްޓުގަ ހަމަ ދެން މަންމަ ވެސް ހަމަ ކައި މޮޑެދީގެން އެއްކަ ގެނެއްސަ ދޯ. ހަމަ އެއްވެސް ގޮތަކަށް ހަމަ ނުހިނގޭ އެއްކަ. ބޭސް ވެސް މިކޮޅަށް ގެނެވޭނެ ގޮތެއް ނެތިގެން ހަމަ އެގޮތަށް ހަމަ އާސަންދަ ވެސް ކަވާ ނުކުރެވޭތީވެ. ހަމަ ކޮންމެ ފަހަރަކު ހަމަ ބޭރުން ބޭސް ގެންނަން ޖެހެނީ ދޯ. ދެން އެގޮތަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭ ހަމަ. ހަމަ އެހެން ހަމަ ޓަކިޔާ އެހެން ހުރެ ހަމަ ވެއްޓިދާނެ ހަމަ. ނުވެސް އެނގި އިންދާ ހަމަ މިހެން ވެއްޓިދާނެ ދޯ. ދެން ވެއްޓޭ ގަޑީގަ އެއްކަ ބޯ ތަނެއް ޖެހި ކަމެއް ހަމަ އެކަހަލަ ހަމަ ކަންތައް ހަމަ ކޮންމެ ދުވަހަކު ވެސް ކުރިމަތިލާން ޖެހޭ. ދެން ހަމަ އެކަމަކުވެސް މީވެސް އިމްތިހާނެއް ގޮތުގަ ބަލައިގެން އިރާދަކުރެއްވިޔާމު ދެން ދުނިޔޭގެ ހުރި ދުވަހެއްގަ ހަމަ މަސައްކަތް ކުރާނަން. ގަބޫލް ކުރަން އަސްލު އަސްރާ ވަރަށް ހިތްވަރު ކޮށްގެން ކަން ތިގޮތަށް ތި ފެންނަނީ. ވަރަށް ގިނަ ފަހަރަށް މި އެނދުން ނުތެދުވެވޭހާ ބަލިވީމަ ނޫނިއްޔާ ބައެއް މީހުންނަށް އުނދަގޫ ވޭ ގަބޫލް ކުރަން އެއީ ލައިފް ތްރެޓްނިން ބައްޔެއްގަ އުޅޭ މީހެއްކަން. މިސާލަކަށް އެންމެނަށް ދަންނަ، އެންމެނަށް ފަރިތަ އިނގޭ ކެންސަރ ކަހަލަ ބައްޔެއްގަ މީހާ މުޅިން އެއްކަލަ ބަދަލުވެ، ސިފަ ބަދަލުވެ، އެ ހިސާބަށް ދިޔައިމަ ނޫނިއްޔާ އެއީ ވަރަށް ބޮޑު ބައްޔެއް ކަމަށް މީހުންނަށް ގަބޫލް ކުރަން އުނދަގޫ އެހެން ކަންކަން. މިސާލަކަށް އަސްރާގެ ތި އޮކްސިޖަން ހޮޅި މިއަދު ފެންނަން ނެތްނަމަ، ނަމްޒާއަށް ވެސް އަސްރާ ފެންނާނީ ހަމަ ނަމްޒާ ދިމާލަށް ބަލާލީމަ ހަމަ ފެންނަ ގޮތަށް ހަމަ ނޯމަލް މީހެއްގެ ގޮތަށް. އެހެން ޖަޖް ކޮށްލަން ވަރަށް ފަސޭހަވާނެ. ދެން މާ ބޮޑު ކަމެއް ނުވޭ ނޫން ހެއްޔޭ؟ އެކަމަކު އަސްރާގެ ދިރިއުޅުމުގެ ދެން ހުރި ސަފްހާތައް ބަލާލީމަ އަދި ހަމަ ބެލުންތެރިންނަށް ވެސް އިނގޭނެ ކިހާ ތަކްލީފެއްގަކަން އަސްރާ އުޅެނީ. ދެން މި ތަކްލީފްގެ ވާހަކަ ދައްކާފަ ހިނގާ މިކަންކަން ފެށުނު ގޮތުގެ ވާހަކަ ދައްކަމާ. އެންމެ ފުރަތަމަ އަސްލު މިއަދު އަސްރާ ތި ގޯ ތްރޫ ކުރާ މެޑިކަލް ކޮންޑިޝަން ތި ބަލީގެ ކަންތައް ފެށިގެން އައީ ކިހާ ހިސާބަކުން؟ އަޅުގަނޑު އަނެއް ގްރޭޑް 9ގަ އުޅުނުއިރު އަނެއް ހަމަ އެއްދުވަހު ހަމަ އެއްކަ މަންމަ ދިނީ އެއްކަ ފެންފުޅި އަނެއް މި އަނެއް އިސްކުރުން ފެން އަޅަން ވެގެން ދޯ. ދެން އެއްކަ މިހެން ހަމަ ގުދުވީ ތަނާހެން ކުޑަކޮށް އެއްކަ މިހެން ކޮށި އަރާ ކަހަލަ ގޮތަކަށް ހަމަ ކެއްސާލީމަ ދެން އެއްކަ ލޭ އައީ ދޯ. ދެން ހަމަ ބައްޕަ ގޮވައިގެން ދިޔައީ އަވަހަށް ހޮސްޕިޓަލަށް ދޯ. ގޮސް ހަމަ ދެއްކި ތަނުން ދެން ބުނީ ވެދާނެޔޭ އާއިލީ ކަމަކަށް ދޯ. ކަމެއް ކަމަށް. މާ ބޮޑު އަނެކެއްޗެއް ނެތޯ ޓެސްޓުތަކުގަ ވެސް ދޯ. ދެން އެހެން ދެން މި އެދުވަހު ބޭސް ދީފަ ދެން އެ ފަހުކު އަނެކެއްޗެއް ނުވެ ހުރެފަ ދެން ހަމަ މި ހޮސްޕިޓަލް އަނެއް ލުން ގެއަށް ގޮއްސަ ދެން ބައްޕަ ބުނީ އަނެއް ސްކޫލަކަށް ޗުއްޓީ ލިބުނީ މަންމަޔަކު މާލެ ދާނީ ދައްކާލަން އަދި ދޯ. ދެން ހަމަ މި މާލެ އައިސް ވެސް ހަމަ އަނެއް ދައްކާލީމަ އެ ފަހަރަކު ވެސް މާބޮޑު އަނެކެއްޗެއް ނުވެ ފެނުނު. ކީއްވެގެން ކަމެއް ޑައިގްނޯސްއެއް ނުކުރެވުނު ދޯ. އަސްލު ސަބަބެއް ނޭނގުނު. ދެން އެހާ ހިސާބުން އަސްލު އަސްރާޔަށް އެފަހަރު މާލެ އައިސް ދެން އޭގެ ފަހުން ބައްދަލުވި އަސްރާގެ ފުރަތަމަ މި ކައިވެންޏެއް ކުރެވުނު ފުރަތަމަ ހަސްބަންޑާ ދޯ ބައްދަލުވި. އަލަތު ކައިވެނި ކުރެވުނު ފަރާތާ. ދެން އޭރު އެ ދިމާވި ދިމާވުމަށް ފަހުގަ ދެން ގްރޭޑް 9ގަ އޭރު އުޅެނިކޮށް މާލެ އައިސް. ދެން އޭގެ ފަހުން އަނެއްކާ ދެން ގާތްގަނޑަކަށް އަސްރާ 18 އަހަރުވީމަ ކައިވެންޏަކާ ހިސާބަށް ދިޔަ. ދެން މާލެއަށް ބަދަލުވި. މާލެއަށް ބަދަލުވެގެން ދިރިއުޅެން ފަށައިން ވަކި ހިސާބަކުން ވަރަށް ބޮޑަށް އަސްރާ ބަލިވި ދޯ. އެންމެ މި ދެން މީހަކު ހީނުކުރާ ވަރަށް ކުއްލިއަކަށް ހަމަ އަސްރާގެ ހާލަތު ބަދަލުވެގެން ދިޔަ. އެ ވާހަކަ ހިއްސާކޮށްލަދީފާނެ. އެދުވަހު ހަމަ ވަރަށް ގަދައަށް ހުން އައި ދޯ. ދެން ހަމަ ހުން އައިސްގެން ދެން ފިހާރައިގަ އޭރު ފިހާރައިގަ ވޯކް ކުރަމުން ދިޔަ ދޯ. ދެން އެދުވަހު އެއްކަ މި ބޮސްގެ އަންހެނުން ކައިރީގަ ބުނީ މިހާ ވަރަށް ގަދައަށް ހުން އެބަ އާދޭ ކިހިނެއް ބާ. ދެން ބުނީ ޑޮކްޓަރ ދައްކާލަން ދާންވީ ނޫން ހެއްޔޭ ދޯ. އަސްރާ ބުނީ އަސްރާ އަތުގަ މިހާރު ނެތޭ ލާރިއެއް ދޯ. އަނެއް ކުއްޔަށް އެއްޗެއް ދައްކަން ޖެހޭތީ ދެން ލާރި ނެތޭ ބުނީމަ ދެން ހަމަ ދިނީ ލާރި ނަށޭ ދޯ. ހަމަ ލާރި ދީފަ ބުނީ ގޮއްސަ ޑޮކްޓަރ ދައްކާލާށޭ ދޯ. ދެން ހަމަ ގޮއްސަ ޑޮކްޓަރ ދައްކާލި ތަނުން ހަމަ ބުނީ އައިސީޔޫއަށޯ ލާން ޖެހޭނެ ދޯ. އަނެކެއްޗެއް ނޫން މި އެމަޖެންސީއަށް ދެއްކި ވެސް ދޯ. އެހެން ބުނީމަ ދެން އެއްކަ ނަރުހުން އެއްކަ ދިޔަ ތަނާހެން އަސްރާ ދިޔައީ. ހޮސްޕިޓަލުން ނުކުމެގެން. ހޮސްޕިޓަލުން ނުކުމެގެން ގެޔަށް ދިޔައީ. ގޮސް ދެން ގޭގަ ހަމަ ހުރެ އަނެއްކާ ހަމަ އެއްކަ ހޮސްޕިޓަލުން ނުކުމެގެން ދިޔައީ؟ ކީއްވެގެން އޭރު ނުކުތީ ހޮސްޕިޓަލުން؟ އެއީ އަތުގަ ލާރި ނެތީމަ. ފައިސާ ނެތީމަ ދެން އިތުރަށް ޓްރީޓް ނުކުރެވޭނެ. ނުކުރެވޭނެ ދޭ. ދެން ހަމަ ގެއަށް ގޮސް ހަމަ ދެން އޭގެ ހަމަ ޓޫ ވަރަކަށް ޑޭސް ހަމަ އެކަ ހަމަ އަނގައިން ވެސް ލޭ އަންނަން ފެށި، ޔޫރިން ޕާސް ކުރާއިރު ވެސް ލޭ އަންނަން ފެށި. ދެން ހަމަ އިތުރު ޗޮއިސެއް ނެތީމަ ދެން ހޮސްޕިޓަލަށް ހަމަ ދިޔައީ ދޯ. އެތަނަށް ހަމަ އައިސީޔޫއަށް ހަމަ އެމީހުން ލީ. ދެން ބައްޕަ އައީ ދޯ. ރަށުގަ ހުރެފަ މާލެ އައީ. ހުރެފަ މާލެ އައީ. ދެން އައިސްގެން ހަމަ އައިސީޔޫގަ މި 22 ޑޭސް ވަރު ވީ ދެން ދޯ. އަނެއް އައިސީޔޫގަ ހަމަ ބާއްވައިގެން ދެން އެމީހުން އެކަ އެއްވެސް ވަރަކަށް ހޯޕެއް ނެތޭ ދޯ. އޭރުވެސް އަސްލު އަސްރާއަށް ވާ ގޮތެއް ވާ ގޮތެއް ހަމަ އެއްވެސް ވަރަކަށް ހަމަ ނޭނގޭ. މި ކޮން ކަމެއް ކަމެއް، ކޮން ބައްޔެއް ކަމެއް ވެސް ކޮން ބައްޔެއް ކަމެއް ވެސް އެއްވެސް ވަރަކަށް ހަމަ ނޭނގެ. ދެން ބައްޕައަކަށް ވެސް ނޭނގެ ދޯ. ދެން އެމީހުން އެހެން ބުނީމަވެސް ދެން އެކަ ބައްޕަ އެކަ ބޭނުމެއް ނުވި އެކަ އަނެއް. އޭރު އަސްރާއަށް ހަމަ މިހެން ކޮޅަށް ވެސް ނުހުރެވޭ. ދެން ބޭބެ ދެން ހަމަ ރިސޯޓުގެ އޭރު ހުރެފަ ބޭބެ އައީ ދޯ. އައިސް ބުނީ މި ބޭބެއަކު މި މާދަމާ އޭރު ފުރަން އެކަ ޓިކެޓާ އެއްޗެހި އަނެކެތި ކޮށްފަ ބައްޕަ އޭރު ހުރި ދޯ. ދެން ބައްޕަ މި އަނެކެތި ކޮށްފަ ދެން ބޭބެ އެރޭ ބުނަނީ އަނެއް ހިނގާ ބަލާ ތިމަންނައެކު ފިހާރައަކަށް ދާ މިހާރު. އޭރު އަސްރާ ވަރަށް ފަލަކޮށް ހުރެފަ ކުއްލިއަކަށް ހިކުނީ. އެޑްމިޓް ކޮށްގެން އެކަ ހޮސްޕިޓަލުން ނިކުން އިރު ވަރަށް ހިކި. ދެން އޭރު ހުރިހާ އެއްޗެއް ވެސް ދޫ ދޯ. ދެން ބޭބެ ބުނި ތިމަންނަ ހެދުމެއް ގަންދޭނަމު ހިނގާށޯ ދޯ. ބުނީމަވެސް އަސްރާ ހަމަ ނުދެވުނު ދޯ. އަސްލު ވަރަށް ވީކް ވާނެތާ މީހާ ގާތްގަނޑަކަށް ވެސް. މަހެއްހާ ދުވަހު އައިސީޔޫގަ އޮތީ ދޯ. ދެން އޭގެ ފަހުން އަސްރާ ފުރައިގެން ދިޔައީ ދޯ. ދެން އެކޮޅަށް ގޮސް ވެސް ދެން އަސްރާއަކަށް އަސްލު މާބޮޑަކަށް އެކަ ރިޕޯޓް އެއްޗެހި ބަލާއިރު އޭތި އެކަ އަނެއް ނުއެއް އަނެކެތިވޭ. ދެން ހަސްބެންޑް ވެސް ނުއެއް ބުނި އަސްލު ކިހިނެއް ވެގެން ކަމެއް މި އުޅެނީ ކިޔަދާ. ދެން އަރަ ދެން ހަމަ އަނެކެތި ދެން ފިރިމީހާ އެހެން މީހަކާ އެއްކޮށް ދޯ. ދެން ފެނުނީމަ ދެން ހަމަ އަސްރާގެ މުޅި ދިރިއުޅުން ދެން ހަމަ އެ ހިސާބުން ހަމަ އެއްކަ. ދެން ހަސްބެންޑް ހަމަ އަސްރާ ދިމާލަށް ހަމަ ބުނެލި އަސްރާ ކުއްޖަކު ނުހޯދޭނެ، ކުއްޖަކު ނުލިބޭނެ ދޯ. އެކަ ހަމަ އަނެކެތި ދޯ ހަމަ ވޯޑްސްތައް ހަމަ ވަރަށް ގަދައަށް ރުއި ދުވަހެއް އެއީ ދެން. ދެން އަސްރާގެ އެ ކައިވެނީގެ ދެން ގާތްގަނޑަކަށް ނިމުމަކާ ހިސާބަށް އެ އައީ ފުރަތަމަ ކައިވެނި. ކޮންމެ ވާހަކައެއް އެންމެނަށް އަޑުއިވޭ ގޮތަށް ނުބުނެވޭ ވަރުގެ ބޮޑެތި ކަންތައްތަކެއް އަސްރާ ކުރިމަތިލާން ޖެހުނީ. މި ދައްކަނީ އާއްމުކޮށް ވާހަކަ ފޮތްތަކުގަ ނޫނީ މި ފިލްމްތަކުގަ މި ދިމާވާ ކަހަލަ މި ޗީޓް ކުރުމުގެ ވާހަކައެއް ވެސް ނޫން އަސްލު އަސްރާ ބުނެދޭން ތި އުޅުނީ ކިއެއް. ބުނެދޭން އުނދަގޫވަރުގެ ބޮޑެތި ކަންތައްތަކާ ކުރިމަތިލާ އަސްރާ. ދެން މާލެ އައިސް އެނބުރި އައިސް ދެން ކޮންމެއަކަސް އެ ކައިވެނީގެ ނިމުމަކާ ހިސާބަށް އައި އަސްރާ އެނބުރި ރަށަށް ދިޔައީ. ރަށަށް ދިޔައީ މަންމަ ކައިރިއަށް. މަންމަ ކައިރިއަށް. ދެން އެއަށްފަހުގަ އަނެއްކާވެސް ދުވަސްތަކެއް ފަހުން ދެވަނަ ކައިވެންޏަކާ އަސްރާ ދިޔައީ. ހަމަ އުއްމީދުތަކަކާ އެއްކޮށް. މި ވާހަކަތައް މި ކިޔާދޭއިރު އަސްލު ނަމްޒާ ފާހަގަކުރަން ބޭނުންވަނީ އަސްރާގެ ސްޓްރަގަލްއަކީ ހަމައެކަނި މެޑިކަލް ސްޓްރަގަލްއެއް ނޫން. ކުޑައިރު ހުރި ސްޓްރަގަލްތަކެއްގެ ވާހަކަ، ސްކޫލްގަ ބުލީންގެ އެކި ކަންތައްތައް ދިމާވި ވާހަކަ، ބާކީވި ވާހަކަ، އިމޯޝަނަލީ، ފިޒިކަލީ ވީކްވެގެން ދިޔަ ވާހަކަ، އަދި ގޮތްނޭނގޭ ބައްޔެއްގަ އުޅެން ޖެހޭ ވާހަކަ. ދެން ކައިވެންޏެއް ވެސް ރޫޅިގެން ދިޔަ ގޮތުގެ ވާހަކައާ މީހާ އިތުރަށް ވީކް ވެގެން ދިޔަ ބައިވަރު ކަންތައްތަކެއް ދިރިއުޅުމުގަ ވެގެން ދިޔަ. ދެން ދެވަނަ ކައިވެންޏަކަށް ފަހު އަސްރާގެ ވަރަށް ބޮޑު އުއްމީދެއް ފުރިހަމަ ވާން އެބަ އުޅޭ އަސްރާއަށް ހީވެގެން ދިޔަ ދުވަސްތަކެއް. ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ކިޔާދީފަ. އަސްރާ އަސްލު މި ދެވަނަ ކައިވެންޏާ އެކަ އަސްރާ އެކަ އެހެން ބުނީމަ ދެން އަސްރާ ބޭނުންވީ އެކަ ހަމަ ބޭބީއެއް ދޯ. ހޯދަން ވެގެން ދެން އެކަ ކުރި ކަމަކީ ބޭސް ހަމަ އެއްމަންތަ އެއްކޮށް ހުއްޓާލީ ދޯ. ދެން ހަމަ މި ދެން އެދުވަހު ހަމަ ވަރަށް ބޮޑަށް ހޮޑުލަވައިގަނެގެން އެކަ ދެން ހޮސްޕިޓަލަށް ގެންދިޔަ ދޯ. ދެން ގޮސް ދެން އެމީހުން ޓެސްޓު ކުރިއިރު ހަމަ ނެގެޓިވް ވޭ ދޯ ބުނީ. ޕްރެގްނެންޓް ނޫނޭ. ދެން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ދިޔަމަސް ހަމަ ޓެސްޓު ކޮށްފަ ނެގެޓިވް. ތިންވަނަ ފަހަރަށް ޓެސްޓު ކުރީމަ ޕޮޒިޓިވް ވޭ ބުނީ ދޯ. ދެން މި ޑޮކްޓަރސް ވަރަށް ހައިރާންވެފަ އެކަ ޖައްސަ ޖައްސައިގެން ހަމަ ކައިރި ކައިރި ގޮތަށް މި ޓެސްޓު ކުރިއިރު ހަމަ އަނެކެތި ދެން އަސްރާ ވަރަށް އުފާވި. ދެން ހަމަ ގޮސް އައްޑޫއިން ހަމަ އަނެއްކާ ސްކޭން ކުރިއިރު ހަމަ ނޯމަލީ ކޮށް އިނީ ދޯ. އެއީ 3 މަންތްސްގަ ދޯ؟ އެއީ 3 މަންތްސްގަ. ދެން އަނެއް އައްޑޫއިން އެކަމް ބުނީ އަނެއް މާލެއަށް ގޮއްސަ އަނެއް ދެން އަނެއް ކުރާ އަނެކެތި ސްކޭން ކުރާށޭ ދޯ މާލެ. ދެން މާލެއިން އައިސް މި ކްލިނިކަލަކުން އަނެކެތި ކުރި ދޯ. ދެން މި ކުރި، ދެން ބުނީ އަނެއް އެއްވެސް ވަރަކަށް ބޭބީގެ ހާޓް ބީޓެއް އަޑެއް ނީވެޔޭ، ބޭބީއެއް ނުއެއް ފެނެޔޭ ދޯ. ދެން އައިޖީއެމްއެޗަށް ގޮސް ވެސް ހަމަ އަނެކެތި ކުރިއިރު ވެސް ހަމަ އެހެން ދޯ. ދެން ވަގުތުން ދެން އެކަ އެޑްމިޓް ކޮށްގެން އެކަ އަސްރާ ވަރަށް ބޮޑަށް އެކަ ނޫފައިގެންފަ ހުރީ ދޯ. ދެން އެހެންވެގެން ހަމަ އެޑްމިޓް ކޮށްފަ އަނެއް މި ނޯމަލް ޑެލިވަރީއެއް ވޭތޯ ބަލަން ވެގެން އެމީހުން އެކަ ބަނޑުގެ އެކަ އަނެކެތި ކުރަން ފެށީމަ އެނގުނީ ބޭބީއެއް އެބަ އިންކަން ހަމަ ދޯ. ދެން އެ ނޯމަލް ޑެލިވަރީއަކަށް ހަމަ ބޭސް އެއްޗެހި އަނެކެތި ބޭނުން ކޮށްގެން ހަމަ ނޯމަލް ޑެލިވަރީ ހަމަ ދެން ވަރަށް އުފާވި އެ ދުވަހު ދެރަވެސް ވި ބޭބީ އެކަ މަރުވެފަ އިނީ. ދެން ޑޮކްޓަރ ބުނީ އަނެއް އަސްރާގެ އޮކްސިޖަން ބޭބީއަށް ނުލިބިގެން ބޭބީ އަނެކެތި ވެފައި އިން ވާހަކަ. ދެން އެ ގަޑީގަ ވަރަށް ހަމަ ރުއިން ހަމަ ދެން ހަމަ ގިސްލަ ގިސްލާ ރޮވުނު ދޯ. ދެން ޑޮކްޓަރުން ވެސް ހަމަ އަސްރާއަށް ހިތްވަރު ދިން ދެރަ ނުވާށޭ، އިރާދަކުރެއްވިއްޔާ އަސްރާ ކުދިން ލިބޭނެޔޭ ދޯ. އަސްރާގެ އެކަހަލަ އެއްވެސް އަނެކެއްޗެއް ނެތޭ ދޯ. ދެން މި ކުއްޖާ ފެންނަން ހުންނާނެ ދޯ. މި ސުވަރުގެ ދެން ހަމަ އަސްރާގެ ދަރިފުޅު ދަނީ ސުވަރުގެއަށޭ. ދެން އެގޮތަށް ހަމަ ވަރަށް ހިތްވަރު ދިން ހަމަ ޑޮކްޓަރުން. ދެން ހަމަ ފެނުނު ދެން ނަން ކިޔާފަ ހަމަ ދެން ވަޅުލަން ވެގެން ޑޮކްޓަރުން އެކަ އަނެއް ނަރުހުން އަނެކެތި ކުރި ދޯ. ދެން ހަމަ ނަން ދީފަ ހަމަ ވަޅުލި. ދެން އެ ދުވަސް ހަމަ ވަރަށް އެ ދަރިފުޅު ވަޅުލުމަށްފަހު ޖެހިގެން އައި ދުވަހު އަސްރާގެ ހަޔާތުގެ އެހެން ސޮފްހާއެއް، އެހެން ބާބެއް މުޅިން ލައްޕާލަން ޖެހުނު ދޯ. އިންސާނަކު ދުނިޔޭގަ ކުރިމަތިލާން ޖެހޭނީ ކިތައް އިމްތިހާނާ ބާއޭ؟ އެކަލަ ހީވާ ކަހަލަ އެކި ކަންތައްތައް އަސްރާއަށް ފަހަރަކު ކަމެއް ފަހަރަކު ކަމެއް ކުރިމަތިލަމުން އަސްރާ ދިޔައީ. ދެން ހަމަ އިން ދަ މީން ޓައިމް އަސްރާގެ މެޑިކަލް ކަންޑިޝަން ވެސް ރަނގަޅެއް ނޫން. އެކަމަށް ވެސް ހަމަ ފަރުވާ ހޯދަމުން ބޭސް ކަމުން އަސްރާ ގެންދިޔައީ. އަނެއްކާވެސް އަސްރާގެ ދިރިއުޅުން ހަމަ ބަދަލުވެގެން އައީ ވަރަށް އެކަނިވެރި ދިރިއުޅުމަކަށް. އޮފްކޯސް އަސްރާގެ މައިންބަފައިންގެ އެހީތެރިކަން ލިބުނު. އަބަދުވެސް ލިބެމުން އައި. މިއަދާ ހަމަޔަށްވެސް އަސްރާޔަށް އެ އެހީތެރިކަން އެ ގޮތުގަ އެބަ ލިބޭ. ދެން އެކަމަކު އިރާދަކުރެއްވިޔާ މިއަދު އަސްރާގެ ދިރިއުޅުމުގަ ތި ހުރި ހުރިހާ ހިތްދަތިކަމަކާ އެކުގަވެސް ވަރަށް ބޮޑު މަދަދުގާރެއް، ވަރަށް ބޮޑު އެހީތެރިއެއް، އަސްރާ ދެކެ ވަރަށް ލޯބިވާ، ޝަރުތަކާ ނުލާ ލޯބިވާ މީހަކު މިއަދު އަސްރާ ކައިރީގަ އެބަހުރި. އަސްރާގެ ތިންވަނަ ކައިވެންޏަށް ފަހުގަ މިއަދު އަސްރާއަށް ލިބިފަ ހުރި ފިރިމީހާޔަކީ އަސްރާއަށް ހުރިހާ ގޮތަކަށްވެސް ވަރަށް ބޮޑު ނިޢުމަތެއްގެ ގޮތުގަ އަސްރާ ދެކޭ ބައިވެރިއެއް. ބޭސް ކާ ގަޑި. މާނައަކީ އަސްރާ އަސްލު ދިރި ތި ހުންނަނީ މިއަދު އެ ބޭސްތަކުގެ އެހީގައޭ. އަސްރާ ދިރިއުޅުމަށް މިއަދު ތި ފެންނަ ދަބަހުގަ ތި އޮތް އޮކްސިޖަން ސަޕްލައި ބޭނުންވާ ގޮތަށް އަސްރާޔަށް ބޭނުންވޭ އެ ބޭސް. އެހެންވީމަ އެ ބޭސް ހަނދާން ނެތިދާނެތީ އަސްރާ ތި ހުންނަނީ އެލާމަށް ފޯނު ލާފަ. މިހާ ހިސާބުން އަސްރާގެ ދިރިއުޅުމާ ބެހޭގޮތުން އަސްރާޔާ މިއަދު ވަރަށް ގާތް މީހަކު ބުނެފަ އޮތް އެއްޗެއް ހިއްސާކޮށްލާނަން. އަޅުގަނޑު ރާއްޖެ ބޭރުގަ ހުއްޓަ ގުޅާލާފަ ބުނި މީހަކާ އިންނަން ބޭނުމޭ. ބުނި ކާކުހޭ ކުއްލިއަކަށް ކިހިނެއް ވީހޭ މީހަކާ އިންނަން ވީމީ. ބުނީ ދެން އިންނަން ބޭނުންވިއްޔާ ވަރަށް ދުވަހެއް ވެއްޖެ ނޫންހޯ މީހަކާ ނީނދެ ހުންނަތާ. އެހެންވީމަ ދެން މީހަކާ އިނދެ އަޅުގަނޑު ވަރަށް އުފާވި. ދެން އަލަށް އަޅުގަނޑުގެ ދަރިފުޅު ވެސް މީހަކާ އިންނަން ވެގެން ބުނީމަ ދެން ވަރަށް އުފަލުން އައީ. ދެން ހަބަރު ބެލިއިރުގަ ފުވައްމުލައް ކުއްޖެއް ކަމަށް ވަނީ. ދެން އެކޮޅުން ހަބަރު ދަބަރު ކުޑަކޮށް އޮޅުން ފިލުވާލިން. ދެން ރައްޓެއްސެއް ކައިރިން ބުނި ބަލި ކުއްޖެކޭ. ކިހިނެއް ބަލި ވާހަކަ ހެއްޔޭ ބުނި، އަނެއް ހިތުގެ ބަލީގެ ކުއްޖެކޯ އެއީ. ދެން އެއްވެސް ދޮގު ހަދާކަށް ބޭނުމެއް ނޫން. މިކަހަލަ ފުރުސަތެއްގަ އަޅުގަނޑެއް އޭނަގެ މި އެއްޗިހި ގެނެސް ގޭގަ ހުރީމަ އޭނަގެ އެވަގުތު ގޭގަ ނެތް ގަޑިއެއްވި އޭކެންނާ އެއްކޮށް. ދެން އަހާލާނެ ފުރުސަތެއް ނެތް. އެހެންވީމަ އޭނަގެ ފޮށި ހުޅުވާ ބަލާލިއިރު އޭނަގެ ފައިލް ފެނުނު. ފައިލް ބަލާލިން އަޅުގަނޑު. ބަލާލިއިރުގަ ދެން ވަރަށް އެހެން ކަހަލަ ސްޓޭޖެއްގަ ހުރި. ދެން ކުޑަކޮށް އުނދަގޫވެސް ވި. އެހެން ނަމަވެސް ދެން ބަލާލާފަ ދެން ފަހުން އަނެއްކާ އޭގެ ކުޑަތަންކޮޅެއް އެކޮޅަށް ދިޔަސް ބަލާލިއިރުގަ މި ކުދިން ވެސް ނުލިބޭނެ ކަމަށް ބުނެފަ އޮތީ ބަލި ހާލަތުގެ ގޮތުން. ދެން އަޅުގަނޑު ދަރިފުޅާ ކުޑަކުޑަކޮށް ވާހަކަ ދައްކާލިން. ޔާސިރަށް އިނގޭހޭ ކިހާވަރެއްގެ މީހަކާކަން ތި އިންނަން އުޅެނީ. އެއީ މަންމައެއްގެ ހައިސިއްޔަތުން. ޔާސިރު ބުނި އާނއެކޭ އިނގެޔޭ. ޔާސިރަށް އުފުލޭ ވަރުގެ ބުރައެއްހޭ ތީ. ބުނީ ދެން މިހާ ހިސާބަށް އައިސް އޭނަ ކައިވެނި ނުކޮށް އޭނަ ފޮނުވާލައިފިއްޔާމު އޭނައަށް ކޮންމެ ގޮތެއް ވެސް ވެދާނެ ނޫން ހެއްޔޯ މަންމާޔޯ. ވަރަށް ފަހުން އެނގުނީ އެކަމް އެނގުނޯ. ދެން ބުނީ ދެން އެހެން ކިހިނެއްހޭ ދެން ހަދަން ގަސްތު ކުރަނީ. ދެން ކައިވެނި ކުރަންށޯ ބޭނުންވަނީ. ދެން ﷲ ތިމަންނަމެންގެ އަތްމައްޗަށް ދެއްވަން ހުރި ކަމެއް ތިމަންނަމެންގެ އަތްމައްޗަކަށް ނުހޯދެއްވާނެ. އެހެން ހިނގާށޯ އެގޮތަށް ބަލަމާ. މަންމަ ވެސް އެގޮތަށް ވިސްނާށޯ. އެގޮތަށް ކަމަށް މި ވީ. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުގެ ދަރިފުޅުގެ ޑިސިޝަނެއް އެއީ. އަޅުގަނޑެއް ނޫން ދެއްތޯ ކައިވެނި ކޮށްގެން އުޅެނީކީއެއް. ދެން އޭނައަށް ވާވަރު ކަމެއްތާ އޭނަ ކުރަން އުޅޭނީ. އަލްޙަމްދުލިއްލާހް ވަރަށް ރަނގަޅަށް އަނތްބަކު އެވަރަށް ރަނގަޅަށް އިންސާނަކަށް ގެންގުޅެވޭނެ. އަޅުގަނޑުގެ ދަރިފުޅު ވީމަ ކާނޫން އެ ރަށްރަށު މީހުނާ ސުވާލު ކޮށްލީމަސް ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ ހަމަ. އަމިއްލަ ހުރިހާ މަސައްކަތެއް ހުއްޓާލާފަ، ވަޒީފާ ވެސް ދޫކޮށްލާފަ، އޭނަގެ ހަމަ ބައްޔަށް ފަރުވާއަށް ހަމަ އެންމެ ފުރަތަމަ ބިސްމި ކިޔާފަ އޭނަގެ އެ ބައްޔަށް ފަރުވާއަށް ދިޔަ އަޅުގަނޑު. އޭނަ ގޮވައިގެން ކޮޗިންނަށް ދިޔަ. އެތަނުން ވަރަށް ބައިވަރު ޑޮކްޓަރުން ގާތްގަނޑަކަށް 21 ޑޮކްޓަރުން ޑިސްކަސް ކޮށްފަ ވިދާޅުވި އިތުރު ފަރުވާއެއް ދެވެން ނެތް ވާހަކަ. އޮޕަރޭޝަނަކާ ހަމަޔަށް ގޮއްސިއްޔާމު މި ލޭ ކޮންޓްރޯލް ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ އޮޕަރޭޝަނަކަށް ނުދިޔުމޭ ބުއްދިވެރިވާނީ. އޮޕަރޭޝަނަކަށް ގޮއްސިއްޔާ އެ އުމުރު އެއަށްވުރެ ކުރުވާނެ ކަމަށް. ދެން އެއީ ވަރަށް އެހެން ކަހަލަ ގަޑިއެއް. ދެން އޭނަޔަށް އެ ސުވާލުކުރި ޑޮކްޓަރު ވަރަށް ބޮޑަށް ކިހާ ދުވަހަކުން ފެށިގެންތޯ އެނގުނީ. ދެން އަޅުގަނޑަކަށް ނޭނގޭ އެހާ ބޮޑަކަށް މީގެ ފުލީ ޑީޓެއިލްސް އެއް. އެހެންވީމަ އޭނަގެ ބައްޕަ ކާރި އަހާލަންށޭ ދެން ބުނި. ބައްޕަ ކާރި ސުވާލު ކޮށްލާ. ބައްޕަ ކާރި އަހާލަން ބުނި އެހެން ނޭނގެޔޯ ކިހިނެއް ކަމެއް ވެގެން އުޅެނީކީ. ކުޑަކުޑައިރުވެސް ވަރަށް މަޑުން އިންނަނީ. އެ ކީއްވެގެން ކަމެއް ނޭނގޭ. ދެން އެކަލަ ބައެއް މީހުން ދެކޭނެ އެ ދުވަސްވަރުގައި ރަނގަޅު ކުއްޖެއް ކަމަށް ދެއްތޯ. އެކަމް ބަލި ހާލަތު ހުރި ގޮތުން ކަމަށް ޑޮކްޓަރު ބުނީ އޭނަޔަށް އަމިއްލަޔަށް ހިނގާ ދުވެ ކަންތައް ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަޔޯ އޭނަ މަޑުން އިންނަނީ. ކުޅެން ވެސް ބޭނުންވާނެޔޯ، އެކަމަކުވެސް މަޑުން އިންނަނީޔޯ އޭނަ. އެއީ. އެހެންވީމަ ވަރަށް އެހެން ކަހަލަ އަސަރުތަކެއް ކުރީ އެ ދުވަހު. އެ ވާހަކަ ޑޮކްޓަރު އޭތި އިތުރަށް ކުރިއަށް ނުދެވޭނެ ވާހަކަޔާ، އޮޕަރޭޝަނެއް ކޮށްފިއްޔާ އުމުރު ކުރުވާނެ ވާހަކަ ދެންނެވީމަ. އެކަމު ޔާސިރު އޭތި ގަބޫލުކުރާކަށް ބޭނުމެއް ނުވި. ޔާސިރު ބުނި ނޫނަކޯ ތިވަރަކުން އަޅުގަނޑު ދުލެއް ނުކުރާނަމޯ. އެހެންވީމަ ތިމަންނަ ހަމަ އިތުރަށް އޭނަގެ ފަރުވާއަށް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރާނީ. ދެން ފޭސްބުކްގަ ޖަހައިގެން ވަރަށް ގިނަ ގޮތްގޮތުން ވަރަށް މަސައްކަތް ކޮށްގެން އިންޑިއާގަ ވެސް ހުރި ގާތްގަނޑަކަށް 1.5 އިޔާ ވަރު ކަންނޭ އަޅުގަނޑަށް ހިޔެއް ނޫން 1 އިޔާ ވަރު ވަންތާސް. އެކަމު މި އޯގަންސް ލިބޭނެ ގޮތެއް އެކޮޅަކުންނެއް ނުވި. އެކަލަ އެކޮޅުން އެންމެ ފުރަތަމަ މި ފުރުސަތު ދެނީ ރަށު މީހުންނަށް ކަމަށް ވަނީ. އެހެންވީމަ އޭގެ ކުރީގަ އެހެނެއް އެމީހުންނެއް ނުވެ ބުނޭ. އެމީހުން ބުނީ އޯގަން ލިބޭނެ މަޑުކުރާށޭ. ދެން އެހެންވީމަ އެކޮޅުގަ މަޑުކޮށްގެން ހުރީ ހުރިހާ ދުވަހުވެސް. އެ ދެން ވަރަށް ބޮޑު ވޭސްޓަކަށް ވީ ހަމަ އެކޮޅުގަ މަޑުކުރުން. އެ އެމީހުން އެގޮތަށް ޑޮކްޓަރުން ނުބުނެ ތިބީމަ. އެއްވެސް ގޮތަކަށް އަމިއްލަ ގޮތަކަށް ލާރިއެއް ނުލިބޭ. މީގަ މި ފާހަގަކޮށްލާނަން ވަރަށް ބޮޑަށް މި ގާސިމް އިނގޭތޯ. ގާސިމް އިބްރާހިމް ދެއްވި ހަމަ ފުދޭވަރަކަށް ބޮޑު އެހީއެއް. ދެން މި އިންޑިއާއަށް ދާން ވެގެން އަޅުގަނޑަށް ހަމަ ދެވޭނީ އެއްވެސް ގޮތެއް ނެތިގެން. ދެން އެ ވަގުތުގެ ކުޑަ މައްސަލައެއް ދިމާވެފަ ހުރުމާ އެއްކޮށް އަޅުގަނޑަށް އެންމެ ބޮޑަށް އެހީވެ ދެއްވި ޑޮކްޓަރ މުއިޒް ވަރަށް ބޮޑަށް އެހީތެރިވެ ދެއްވި އަޅުގަނޑުމެންނަށް. މި ބޭރަށް ދިޔުމުގެ ހުރިހާ ކަމެއް ކޮށްދެއްވި ވަރަށް ފަސޭހަ ކަމާއެކު. މި އާސަންދަގެ ކަންތައް ވެސް ދެން ކަލަ ކޮޗިންނުން އެކަން ނުވާނޭ އެހެން ވިދާޅުވެފަ އޮތީމަ، ދެން އިތުރަކަށް ސަރުކާރުން ބޭނުމެއް ނުވޭ އަޅުގަނޑަކަށް. އެކަމަކު ދުނިޔޭގެ އިންސާނަކު ހުރިހާ ދުވަހަކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ ދެއްތޯ އޭނަގެ ފަރުވާޔަށް. އެކަން ވަރަށް ޓްރައި ކުރިން. އެހާ ބޮޑަށް އެކަމުގަ ކުރިއަށް ދެވޭނެ މަގު ތަނަވަހެއް ނުވި. ދެން އަޅުގަނޑު އޭރުގަ އެ މުއިޒަށް ދެންނެވި. ދަންނަވައިގެން މުއިޒު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް، މުއިޒުގެ އަންހެނުން ވެސް ވަރަށް ރަނގަޅު. ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވި. އެ ހުރިހާ ކަމެއް ފުރުމުގެ ހުރިހާ އިންތިޒާމެއް ހަމަޖައްސަވައި ދެއްވި. އެއީ ވަރަށް އުފާވެރިވީ ދުވަހެއް ދެން އޭނަޔަށް އެ ފުރުސަތު ދެވަނަ ފަހަރަށް ލިބުނުކަން. މި ޔާސިރު ވަޒީފާ އަދާ ކުރާ ތަނުން ވެސް ޔާސިރުއަށް ވަޒީފާއަށް ނުގޮސް އެތަނުގައި އޭނަ ގޮވައިގެން ގޮސް ހުރިއިރުގަ ވެސް ފުދޭވަރުގެ ރަނގަޅު އެހީތަކެއް ވެދެއްވި. މި ދެންނެވި ވަޒީފާއަށް ނުދާއިރުގަ ވެސް ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ 8 މަހާ އަހަރަކާ ދޭތެރޭ ވަންދެން މުސާރަ ދެވި. މުސާރަ ދިން ބަރާބަރަށް. މުސާރަ ދީގެން ބެލި ދެން ކޮންމެ ބަޔަކަށް ވެސް ވަކި މިންގަނޑަކަށް ތާ ކަންކަން ކުރެވޭނީ ދެއްތޯ. ދެން އަނެއްހެން ވެސް އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް ވެސް އެފަރާތުން ދެއްވި. ދެން އެ ހުރިހާ ކަމެއް އަޅުގަނޑަކަށް އެހާ ރަނގަޅަކަށް ނެތް މި ދެންނަވަނީ. އަޅުގަނޑުގެ ވުރެ ބޮޑަށް އަޅުގަނޑުގެ ދަރިފުޅަށޭ އެ ކަންކަން އެނގޭނީ. އެއީ އަޅުގަނޑު މި ގޭގަ އިންނަ މީހެއް. ދެން އަނެއްކޮޅުން ވަރަށް ބޮޑަށް ބައިވަރު ބަލި މީހުންތަކެއް ބަލަމުން ދާ މީހެއް. އާއިލާގެ ވެސް ވަރަށް ބައިވަރު މީހުން ކެންސަރ ބަލީގެ އާއެއްކޮށް ވަރަށް މިހާރު ދެ ކުއްޖަކު ނިޔާވެސް ވެއްޖެ. އެކަންތައްގަނޑުގަ މިހާރު ވެސް މި އުޅެނީ. މިހާރު އެންމެ ހަގު މީހާ ވެސް އެކަމުގައި އުޅެނީ. އެހެންވީމަ އާއިލާ ތެރޭގަ ވެސް ވަރަށް ބޮޑެތި ކަންތައްތަކަކާ މި ހުރިހާ ކަމަކާ އެއްކޮށް ކުރިމަތިލައިގެން އަޅުމެން މި އުޅެނީ އިނގޭތޯ. ދެން އަސްރާގެ ކަންތައް އެއީ ހަމަ ﷲ އިރާދަ ކުރައްވައިގެން އޭނައަށް އޯގަންއެއް ލިބުމަކީ އެއީ އެންމެ އުފާވާނެ ދުވަސް ކަންނޭނގެ ދުނިޔޭގަ. އެއީ އަޅުގަނޑުގެ ދަރިފުޅަށް ކޮންމެފަދަ ގޮތެއް ވެސް ވެދާނެ ކަންނޭނގެ އޭނައަށް ކަމެއް ވެއްޖިއްޔާ. އަޅުގަނޑު ދަރިފުޅު ވަރަށް ލޯބިވޭ އޭނަ ދެކެ. އޭނަ ދެކެ އޭނަ އެވާ ލޯތްބަކީ އެއީ އަޅުގަނޑަށް ބުނެދޭން ވެސް ނޭނގޭ އެއްޗެއް. ﷲ ދެނެވޮޑިގެން ވާނީ އެވަރުގެ ރަނގަޅު ގޮތެއް ﷲ އެ ކުއްޖާ މެދުވެރި ކުރެއްވިކަން. މި ދަންނަވަނީ އެވަރުގެ ރަނގަޅު ފިރިއެއް. އަޅުގަނޑު ވެސް އުފާވޭ. ފަހުރުވެރިވަން އެކަމަށް. އަޅުގަނޑު މީހުން ކައިރީގަސް ބުނަން. އަޅުގަނޑު ވަރަށް އުފާވޭ. އަޅުގަނޑު ފަހުރުވެރިވަން މި އެހާ ބަލި މީހަކު އުރައިގެން ހަތަރުވަނަ ބުރިއަށް މާލޭގަ ހުރި، ހުޅުމާލޭގަ ހުރިއިރުގަސް އަރުވަނީ. އުރައިގެން އަރުވަނީ، އުރައިގެން ބާލަނީ. އެވަރު ކަމެއް ހިޔެއް ނުވޭ މި ޒަމާނުގަ މީހަކު އަނބަކަށް ކޮށްދޭނެހެނެއް. އެހެންވީމަ ހަމަ ވަރަށް ފަހުރުވެރިވަން އެކަމާ ހަމަ އެވަރުގެ ފިރިއެއް ﷲ އޭނައަށް ދެއްވީތީ. އެއީ އަޅުގަނޑުގެ ދަރިއަކަށް ވާތީ. އެކަމާ ވަރަށް އުފާވޭ. ޔާސިރު ކައިރީގަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ހަމަ ހިތްވަރު ކުރާށޭ. އެންމެ ބޮޑަށް ވެސް އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ބިރުގަންނަނީ އޭނައަށް ކަމެއް ވެއްޖިއްޔާ. ދެން އަޅުގަނޑުގެ ދަރިފުޅަށް ވާނީ ކިހިނެއްބާއޭ؟ އެއީ ސުވާލު އުފެދޭ ކަމެއް ވަރަށް ބޮޑަށް. އެހާވަރަށް އޭނައާ ހެދިގެން އެހާ މަސައްކަތް ކޮށް އެހާ ދުވަސް ވަންދެން އޭނަ ގޮވައި މިހާރު ވެސް ރަށުގަ ގާތްގަނޑަކަށް ހަމަ އަހަރެއް ވަރު ވަންދެން މަޑުކޮށްލާފައި އައީ. އެއްވެސް ލާރިއެއް ނުލިބުނީމަ ބިލް ވެސް، އަމިއްލަ ފޯނު ބިލް ވެސް ދެއްކޭ ހާލަތު ނެތީމަ ދޫކޮށްލާފަ އަންނަން ޖެހުނީމަ. އެކަމު ދޫކޮށްލާފަ އަންނަ ވަރަށް ވުރެން އަސްލު މާ ބަލި އޭނަ. މިހާރު ވާ ގޮތަކީ މި ޕްރެޝަރ ހައިވާތީވެ ބޭހެއް ކާން ޖެހޭ. އެ ބޭސް ކެއީމަ ވަރަށް އަވަހަށް ޕްރެޝަރ ލޯކޮށްލީމަ ވެއްޓެނީ. ދުވާލަކު ހަތަރު ފަސް ފަހަރު ވަރު ވެއްޓޭނެ އޭނަ. ރޭގަ ވެސް ބުނި މަންމާއޭ ނޭނގޭ މިހެން ހުއްޓަ ކުއްލިއަކަށް ވެއްޓެނީ ހަމަ. ދެން އަޅުގަނޑު އެ ބޭސް ނުކާންވީނުން ހެއްޔޭ؟ ދެން ބުނި އެ ބޭސް ނުކެވި ވެސް ނެތޯ ވާކަށް، އެ ބޭސް ކައިގެން ވެސް ނެތޯ ވާކަށް. ދެން ކިހިނެއް ހަދާނީ؟ ދެން ކަނިއްޔޯ މި. ދެން ނުކައިފިއްޔާމު ތަންތަނުން ލޭ ވެސް އަންނަނީ އަޅުގަނޑަށް ހީވަނީ. ދެން ލޭގެ ކަންތައް ވެސް މިތާ ޓްރީ ޓޮޕް ހޮސްޕިޓަލުގަ ވެސް ބާއްވައިގެން އުޅުނު ހަތަރު ދުވަސް ވަންދެން އެއީ ލޭ ހިފި ނުހުރެވިގެން ހަމަ ވަރަށް ގިނަ ތަންތަނަށް ދައްކާ ރަނގަޅު ނުވެގެން އެތަނަށް ދިޔާމަ އެމީހުން ބުނީ އެމީހުން ކޮންމެސް ގޮތެއް ހަދާދޭނަމޭ. ބުނީމަ އެތަނަށް ދިޔަ، އެތަނުގަ ބާއްވައިގެން އުޅުނު އިރުގަ ވެސް ހަތަރު ދުވަހަށް 70,000 ރުފިޔާ. ދެން ތަންތަނުން މީހުން އަތުން ދަރަންޏަށް ނަގައިގެންނާ އެކޮށް މިގޮތަށް އަޅުގަނޑުގެ ދަރިފުޅު އެކަން އެކުރީ. އަލްޙަމްދުލިއްލާހް. އެވަރުގެ ފިރިއެއް ހަމަ ކޮންމެ މީހަކަށް ވެސް ދެއްވާށި. އިންޓަވިއުގެ ވަކި ހިސާބަކުން ނަމްޒާ ބުނި، މި އިންޓަވިއުގަ ދައްކަން މިއުޅޭ ވާހަކަތަކަކީ ފަސޭހަ ވާހަކަތަކެއް ނޫނޭ. އަސްރާގެ ތަޖުރިބާތަކާ، އަސްރާގެ ހާލަތާ، އަސްރާގެ ދިރިއުޅުމާ، އަސްރާ މިއޮތީ ތާ އިންދާ ޓީވީން ފެންނަ ކޮންމެ މީހަކަށް އިހުސާސް އަސްލު ނުކުރެވިދާނެ، ނުވެސް ކުރެވޭނެ. އެ ވާހަކަތަކުން ވެސް ތި ދިރިއުޅުމުގެ ތަކްލީފް ވަރަށް ބޮޑަށް ސިފަވެގެން ހިނގައްޖެ. އެކި މީހުންނަށް ނިޢުމަތް ދެއްވާނީ އެކި ގޮތަށް. އަސްރާއަށް ތި ލިބުނު ނިޢުމަތަކީ މިއަދު އަސްރާ ދިރިހުރުމަށް ލިބުނު ހިތްވަރަކަށް ވެސް ވެއްޖެ، އެހީތެރިކަމަކަށް ވެސް ވެއްޖެ. އެހެންވެ ދެން ހިނގާ މިހާ ހިސާބުން ޔާސިރާ އެއްކޮށް މި ވާހަކަތައް ކުރިއަށް ގެންދަމާ. ޔާސިރް، ވަރަށް އުފާވެއްޖެ ޔާސިރާ މިގޮތަށް ބައްދަލުވީމަ. ނަމްޒާ ހިތުން އެ އިންޓަވިއު އަޑުއެހި ކޮންމެ މީހަކު ވެސް ކޮބާ ބާއޭ ޔާސިރަކީ؟ ޔާސިރްގެ ވާހަކަ އަސްލު އިތުރަށް އަޑު އަހާލަން ބޭނުން ވެފަ މިހާރު ތިބޭނީ. ޔާސިރް، މަންމަ ބުނި މި ޔާސިރްގެ އަލަތު ކައިވެންޏެއް، ފުރަތަމަ ކައިވެންޏެއް. ޔާސިރް އަސްރާ ދެކެ ވާ ލޯބި މަންމަ އަސްލު ދެންމެ މަންމައަށް ބުނެދެވޭނެ ވަރަށް ބުނެދިން. ތި ތިމަންނަގެ ދަރިފުޅަށް ކޮންމެ ފަދަ ކަމެއްވެސް ވެދާނެޔޭ އަސްރާ ކަމެއް ވެއްޖެޔާ. އެއީ މަންމަ ބުނި ގޮތް. ދިމާވި ގޮތާ، ލޯބިވި ގޮތާ، އިންނަން ބޭނުންވި ގޮތާ، އެ ހުރިހާ ވާހަކަޔަކަށް ވުރެ ނަމްޒާ އަސްލު އަޑުއަހާލަން ބޭނުންވަނީ ކީއްވެގެންކަން. ހުރިހާ ކަމެއް އިނގުނީމަވެސް ޔާސިރް އަސްލު އަސްރާގެ އަތުގަ ހިފަން ބޭނުންވީ. ވައި؟ I just wanted to help her. އަސްލު އެނގޭ އެހާ ފަސޭހަ ނުވާނެކަން އެ ދިރިއުޅުމެއް އުޅޭކަށް ދޯ. އެހެންވެގެން ބޭނުންވީ އެ ސްޓްރަގަލްގަ ބައިވެރިވާން. ބޭނުންވީ އޭނައަށް ރަނގަޅު ލައިފެއް ހޯދަދޭން. So, I'm still working on it. ތިޔަށް އަސްލު ކިޔަނީ އަންކަންޑިޝަނަލް ލަވް. ޝަރުތަކާ ނުލާ ލޯބިވުން. ޝަރުތަކާ ނުލާ ލޯބިވުމަކީ އަނެއް މީހާގެ ފަރާތުން ލިބޭނީ ކޯންޗެއްތޯ، ވަކި އެއްޗެއް ލިބޭނެތޯ ބެލުމެއް ނެތި ލޯބިވުން. ޔާސިރް އަސްލު މިއަދު ތިހެން ބުނާއިރު، ބުރަދަން އިހުސާސް ނުކުރެވިދާނެ އެހެން މީހުންނަށް ކިހާ ވަރެއްގެ ކަމެއްގަކަން ޔާސިރް ތި އުޅެނީ. އަސްރާވެސް ހަމަ އޮފް ދަ ކެމެރާ ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރަށް މިހެން ކަންވަސޭޝަންގެ ތެރެއިން ވެސް ބުނި، ވަރަށް ރަނގަޅުވާނެ ތިމަންނަ ޔާސިރް. ތިމަންނަ ކަމެއް ބޭނުން ވެއްޖެ އެކަމެއް ކޮށްދޭނެ ޔާސިރް. ކޮށްދެވެން ނެތަސް އޮތް ގޮތެއް ހޯދަން ވެސް ކޮށްދޭނެ. I'll just try my best ދޯ އަސްލު. އަސްރާ އަދި ބަލިވި ކަމުގަ ވިޔަސް ޔާސިރަށް ކޮށްދޭން ޖެހޭ ކަމެއް ވެއްޖެޔާމު އަސްރާ ކޮށްދޭނެ. އެކަމަކަށް އެއްވެސް ވަރަކަށް ވާހަކައަކީ ބަލިވެގެން ކިޔާފަކާއި ޔާސިރަށް ކޮށްދޭން ޖެހޭ ކަމެއް ނުކޮށްދޭން ނޯންނާނެ. އެހެންވީމަ I do really ހަމަ appreciate everything she does. ބަލިވުމަކީ ވާހަކައަކީ އެއްވެސް އިންސާނެއްގެ ކުށެއް ނޫން. އެކަމަކު ބައެއް ފަހަރު ބަލިވީމަ ބައެއް މީހުންނަށް ހިތަށް އަރާފާނެ ވާހަކައަކީ މީ އޭނަ ކިހިނެއްބާއޭ ވާހަކަ އޭނައާއެކު ކިހިނެއްބާއޭ އުޅޭނީ ނޫނިއްޔާމު މީ އޭނަ ގޮވައިގެން ކިހިނެއްބާއޭ އުޅޭނީ. ބަޓް އަސްލު އޭނަވެސް ހަމަ ހާދަ ބައިވަރު ސްޓްރަގަލްއެއް ގޯ ތުރޫ ކުރާނެ. މީހަކަށް އިހުސާސެއް ނުކުރެވޭނެ އޭނަ ގޯ ތުރޫ ކުރާ ސްޓްރަގަލްތަކެއް ދޯ. އެހެންވީމަ މީ އަނެއްހެން ބަލާއިރު ޔާސިރަށް އަސްލު ހަގީގަތުގަ މާ ބޮޑު ކަމެއް ނުކުރެވޭ ހަގީގަތުގަ. ޔާސިރަށް ހަމައެކަނި މި ކޮށްދެވޭހާ ވެސް ކަމަކީ އޭނަ ވާހަކައަކީ އެ ސްޓްރަގަލް ކުރާއިރު އޭނަޔަށް މި ދެވޭ އެހީތެރިކަމެއް މިސާލަކަށް ޑޮކްޓަރ ދައްކަން ދިޔުން ނޫނިއްޔާމުން ދެން މި ޑޮކްޓަރ ދައްކަން ދާން ޖެހޭ ފައިސާއެއް ހޯދަދިނުން ނޫނީ ބޭސް ބައެއް ފަހަރު މި އެސްޓީއޯ ތަންތަނުން ނުލިބި އަނެކެތި ވީމަ މި އިންޑިއާއިން ކޮންމެ ފަހަރަކުވެސް 3 މަސް ދުވަހަށް މި ގެންނަނީ ބޭސް. ގެންނައިރު ގާތްގަނޑަކަށް 400 to 500 ޑޮލަރސް ވަރު ހަރަދުވާނެ ކޮންމެ ފަހަރަކުވެސް. ބަޓް މިހާރު ތަންކޮޅެއް ދަތިވެގެން މި ދަނީ އަސްލު ވީގޮތަކީ މި ކޮވިޑް ކަންތަކާ ހެދި އަސްލު މި ރިސޯޓްތަކުން ވެސް މަސައްކަތް މިހާރު ވަރަށް ނުލިބޭ. އެނޫނިއްޔާމު ދޭތެރެއަކުން ކޮންމެސް ކަހަލަ ރިސޯޓަކުން މަސައްކަތެއް ލިބުނީމަ މަސައްކަތް ކޮށްދީމަ އަބަދުވެސް ކޮންމެސް އެއްޗެއް ލިބި ލިބި ހުންނާނެ ދޯ. ދެން އަނެއްކޮޅުން މި އާއްމުންގެ އެހީތެރިކަން ވެސް ފުދޭވަރަކަށް ބޮޑަށް ލިބޭ. ދެން އެހެންވީމަ އެ ހުރިހާ ކަމަކާ ވެސް ލައިގެންނާ އެއްކޮށް އަސްލު މި ކުރިއަށް ގެންދެވުނީ މި ހުރިހާ ދޯ. މާބޮޑު ކަމެއް ނުއެއްކޮށްދެމޭ ތިމަންނަ ހަމައެކަނި އުޅެން އެހީތެރިއެއް މިވަނީ. That's your humbleness އަސްލު. ތި ބަސްތަކުން އިނގެނީ ޔާސިރްގެ ހިތްތިރިކަން، ޔާސިރްގެ އޯގާތެރިކަން، ޔާސިރް އަސްރާ ދެކެ ވާ ލޯބި. އަސްރާ ވެސް ހަމަ ޔާސިރް ދެކެ ވާ ލޯބި. އަސްރާ ޔާސިރް ދެކެ ވާ ލޯތްބޭ މި ބުނަނީ. ޔާސިރްގެ ވާހަކަ ދައްކާ ކޮންމެ ފަހަރަކު، the love and respect you have for him ވަރަށް އޮބްވިއަސް އަސްލު. How much you appreciate him ވަރަށް އޮބްވިއަސް. އަސްރާ ބުނެދީފާނަންތަ އަސްރާގެ ދިރިއުޅުން ބަދަލުވި ގޮތް ޔާސިރާ ދިމާވުމަށްފަހު؟ ހަމަ މެރީ ކޮށްގެން ކުރިން ހަމަ ލައިފްގަ ހަމަ ނުލިބޭ ހަމަ އެތައް ބައިވަރު ކަންތައްތަކެއް ހަމަ ފުރިހަމަވެގެން ދިޔަ ޔާސިރާ މެރީ ކޮށްގެން. ހަމަ ބަލި މީހަކަށް ވިޔަސް މިސާލަކަށް، ދެން ހަމަ މިސާލަކަށް އެންމެ ކުޑަ އަނެކެއްޗަކަށް ބުނަންޏާމު ބޮލުގަ ކުލަ ޖައްސާލަން އަސްރާ ވަރަށް ހަމަ ކުރާ ހިތްވާ ކަހަލަ ކަމެއް. ހަމަ މިސާލަކަށް ހަމަ ބުނެލާފި ހަމަ އެކަން ވެސް ހަމަ ކޮށްދޭނެ ދޯ. އަދި އޭގަ ހަމަ ވަރަށް ހަމަ ކުޑަ ކުޑަ ކަންތައްތައް ވެސް ހުންނާނެ ދޯ. ދިރިއުޅުން ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ހަމަ ބަދަލުވި ޔާސިރާ މެރީ ކުރީމަ. މި ކޮންމެ ފިޔަވަޅަކާ އެއްކޮށް ޔާސިރުގެ ފިޔަވަޅު އަސްރާޔާ އެއްކޮށް ހަމަ ވޭ. ހަމަ ކޮންމެ ކަމަކާ ކުރިމަތިލާން ޖެހުނަސް ހަމަ ޔާސިރު އެއަށް ސަޕޯޓް ކުރޭ. ހަމަ ވަރަށް ހަމަ މި ކީކޭ ބުނާނީ، ހަމަ ބުނެދޭން ވެސް ހަމަ ނޭނގޭ ކަހަލަ އިހުސާސްތަކެއް ހުންނަނީ. ހަމަ މި ހަމަ އެކަ ކީކޭ ބުނާނީ، ހަމަ މިސާލަކަށް ރޭގަނޑު ދަންވަރެއް ވިޔަސް ހަމަ އަސްރާ މިސާލަކަށް މި ކަމެއްގަ ބުނެފިއްޔާމު ޔާސިރު ހަމަ ނުކޮށްދޭވަރު ކަމެއް ނީނދޭ ހަމަ އަސްލުވެސް. ހަމަ ކޮންމެ ކަމެއްގަ ބުންޏަސް ހަމަ ފެންތައްޓެއް މި މިސާލަކަށް ފެން ބޯލަން މިހެން ބޭނުން، ހަމަ ފެންތައްޓެއް ވިޔަސް ގެނެސްދޭނެ ހަމަ. އެހާވެސް ހަމަ ނިދާފަ އޮއްވަ ވެސް މިހެން ގޮވާލާފަ މިހެން ބުނެލީމަ ޔާސިރު ދާނެ. ހަމަ އެހާވެސް ހަމަ ލައިފް ހަމަ ޗޭންޖް ވެއްޖެ. ޔާސިރަށް ފެންތައްޓެއް ގެނެސްދިނުން ބޮޑު ކަމަކަށް ނުވާނެ ދޯ؟ ޔާސިރު މަންމަ ބުނި ގޮތަށް ޔާސިރު އަސްރާ އުރާލައިގެން ހަތަރުވަނަ ބުރިއަށް އަރާ މީހަކަށް ރޭގަނޑު ފެންތައްޓެއް ގެނެސްދިނުން ނުވާނެ ދޯ ހަމަ އެއްވެސް. މިހާރު ނޭރޭނެ ކަންނޭނގެ. ޔާސިރާ އެއްކޮށް އުޅެން ފެށި ފަހުން އަސްރާ ދެން ވަރަށް ގިނަ ތަންތަނަށް ވަރަށް ގިނަ ޑޮކްޓަރސްއަށް ދައްކަން އޭގެ ފަހުން ދެވިއްޖެ. ކުރިއަށްވުރެން ގިނައިން އެކި މީހުންނާ ކޮންސަލްޓް ކުރެވިއްޖެ. އަސްލު ކޮބާ އަސްރާގެ ކަންޑިޝަންއަކީ؟ އެއިސެންމެންގެ ސިންޑްރޯމް ކިޔާ ބައްޔެއް. އެއީ އަސްލު މި ހިތުގަ މި އަސްރާ އެންމެ ކުޑައިރުން ފެށިގެން ވެސް އުފެދިފަ އިންނަ ލޯވަޅެއް އެ ލޯވަޅަކީ. އެއީ މި ހިތުގެ ލެފްޓް ޗެމްބަރޔާ ރައިޓް ޗެމްބަރޔާ ދޭތެރޭގަ އެ އިންނަ ގެޕެއް އަސްލު ހުޅުވިފަ. އެއީ ކުއްޖާ މައިމީހާގެ ބަނޑު ތެރޭގަ އޮންނައިރު ހަގީގަތުގަ ހުޅުވިފަ އިންނަން ޖެހޭ ގެޕެއް. އެކަމަކު މި ކުއްޖާ ދުނިޔެއަށް އުފަންވުމަށްފަހު ބަންދުވާން ޖެހޭ އެއްޗެއް. ނަމަވެސް އަސްރާ ދުނިޔެއަށް އުފަންވެގެން އެ ގެޕް އިންނަނީ ކްލޯޒް ނުވެ. އެހެންވީމަ މި ކުޑައިރު އެ ވާހަކަޔަކީ ޑައިގްނޯސް ކުރެވިފަ ނެތީމަ އަސްލު މި ހުރިހާ ކަމެއް މި ދިމާވަނީ. ކުޑައިރު ޑައިގްނޯސް ކުރެވުނުނަމަ ހަމަ ހަގީގަތުގަ ވަރަށް ކުޑަކުޑަ އޮޕަރޭޝަނަކުން ނިމޭ ކަމެއް މި ކަމަކީ. މިއަދު ވަރަށް މީހުން ހޭލުންތެރިވެސް ކަމެއް ދޯ؟ މިއަދު ވަރަށް ގިނައިން ރާއްޖޭގަ އަޑުއަހާނެ ކަންނޭނގެ Tiny Hearts of Maldives, that's what they do ދޯ؟ އެކަމަކު މިއަދު ދެން އަސްރާގެ ކޮންޑިޝަންގެ ސަބަބުން what are the other complications she has? އެ ކޮންޑިޝަންގެ ސަބަބުން މިހާރު އަސްލު އަސްރާގެ މި ފުއްޕާމޭ ވަރަށް ބޮޑަށް ހަލާކުވަމުން ދަނީ. މިހާރު ޑޮކްޓަރު އެންމެ ފަހުން ބުނި ގޮތުން ވެއްޖާމު، let's say ދެޓް ޔޫކޭގެ އެންމެ ފަހުން ހުއްޓަ. އެ ފަހަރު ޑޮކްޓަރު ބުނި ގޮތުން ވެއްޖާމު އަސްރާގެ ލެފްޓް ލަންގްގެ ގާތްގަނޑަކަށް 80% ވަރު ފެއިލިއަރއަކަށް ގޮއްސަ ހުރި. އެހެން ނަމަވެސް ވީ އެންމެ އަވަހަކަށް ސަރޖަރީ ކުރާށޭ. ދެން އަދި ސަރޖަރީ ކުރެވޭނެ ގޮތެއް ނެތިގެން ދެން ވަރަށް އުއްމީދު ކުރިން މިދިޔަ ފަހަރު ޔޫކޭ ގޮއްސަ އެކަން ކުރެވޭނެ ކަމަށް. ދެން ޑޮކްޓަރު ވެސް ވަރަށް ޔަގީންކަން ދިން 1 އިޔަރ ތެރޭގަ ޔޫކޭން އެކަން ކުރެވޭނެ ކަމަށް. އެހެން ނަމަވެސް މި ކޮވިޑް ކަންތައް ދިމާވެގެން ދެން އިތުރަށް ކުރިއަށް ދެވެން ނެތީމަ އަނބުރާލާފަ އަންނަން ޖެހުނީ. މީގަ ދާއިމީ ހައްލަކަށް ވަނީ ޓްރާންސްޕްލާންޓެއްތަ؟ ރަނގަޅު. އެނޫން އެއްވެސް އޮޕްޝަނެއް އިތުރު އެއްވެސް އޮޕްޝަނެއް ނެތް. އަސްރާކަށް ނެތް. ރަނގަޅު. ޓްރާންސްޕްލާންޓަކަށް ދަންޏާ އޭގަ ވެސް އަދި އެހެން ބައިވަރު ރިސްކް ތަކެއް ވެސް ހުރޭ. ހުންނާނެ. އަސްރާޔަށް ޓްރާންސްޕްލާންޓް ހެދޭނެ މަގު ފަހި ވެއްޖިއްޔާ، are you willing to take all the risks? އެ ހުރިހާ ކަމެއް ކޮންސިޑަރ ކޮށްފަ ސަރޖަރީއަކަށް ދާންތަ ބޭނުންވަނީ؟ ހުރިހާ ކަމެއް ކޮންސިޑަރ ކޮށްފަ، އެ މިހާރު އެ އުޅެވެނީކީ އަސްލު ލައިފެއް ނޫން ހަގީގަތުގަ. އަދި މިސާލަކަށް މި ޓްރާންސްޕްލާންޓް ކޮށްގެން، ލެޓްސް ސޭ މި މިނިމަމް ކޮށްބައި ކަމުގަ ވިޔަސް 1 އިޔަރ އެބަ ލިބޭ. އެންމެ މިނިމަމް. ދެން އެ 1 އިޔަރ ތެރޭގަ she'll be living a good life. ދުވަހަކުވެސް ނޫޅެވޭ ވަރުގެ ހިތްހަމަޖެހިގެން ރަނގަޅަށް އުޅެވޭނެ. އެއީ އަސްލު ކޮންސިޑަރ ކުރާ އެއްޗަކީ. އަސްރާ، ދިރިއުޅެން އޮތީ މިސާލަކަށް އެންމެ އަހަރެކޭ. އަހަރުމެން އެއްވެސް މީހަކަށް ނޭނގެ ކޮންއިރަކު ކަމެއް އަހަރުމެންގެ އެންމެ ފަހު ދުވަސް އަންނާނީ. އެންމެ ފުރިހަމަ ސިއްހަތުގަ ހުންނަ މީހާއަކަށް ވެސް ނޭނގެ. އެކަމަކު ބައްޔެއްގަ އުޅޭ މީހަކަށް މުހުލަތެއް ދިނީމަ ކުރެވޭ އިހުސާސް ވަރަށް ތަފާތުވާނެ ދޯ އެ ނޭނގޭ މީހާ. ކޮބާ އަސްރާއަށް އަސްލު ކުރެވޭ އިހުސާސަކީ؟ ޓްރާންސްޕްލާންޓެއް ހަދަނީ ވަރަށް ބައިވަރު ރިސްކް ނަގާ. އެކަމަކު މިސާލަކަށް އަސްރާޔަށް ދިރިހުރުމުގެ އޮތީ ހެއްދެވި ފަރާތުން އެކަން ނިންމަވާނީ. އެކަމަކު މެޑިކަލް އެކްސްޕަރޓްސްއާ މީހުން އެދޭ ރައުޔު އެ ޚިޔާލަށް ބޭސްކޮށްފަ މި ބުނަނީ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހު ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭނެ. ގާތްގަނޑަކަށް މިސާލަކަށް މިނިމަމް އެންމެ މަދުވެގެން ވެސް. ކޮންކަހަލަ އިހުސާސެއް އަސްލު އަސްރާއަށް ކުރެވެނީ؟ ދިރިއުޅުމަށް މުހުލަތެއް ކުރިމަތީގަ މިހެން ބޭއްވީމަ؟ އަސްލު ވަރަށް އުނދަގޫވެސް ވޭ. އެކަމްވެސް ހަމަ ބޭނުންވޭ އެކަމް މި އަނެކެތިން އެކަ ސަލާމަތްވެގެން އެންމެ ދުވަހެއްވެސް އެކަ ހެޕީކޮށް މި އެކަ ބަލި މީހެއް ނޫންކަން އިހްސާސް ކޮށްގެން ހަމަ އުޅެން ދޯ. މިސާލަކަށް އަނެއް ކީކޭ ބުނާނެ ހަމަ ޗައިލްޑްހުޑް ވެސް ހަމަ ލައިފްގަ ހަމަ ބައިވަރު ކަންތައްތައް ގޮސް ހަމަ ލައިކް މިސާލަކަށް ހަމަ މޫދަށް އެކަ ދާން ބޭނުންވިޔަސް މޫދަކަށް ވެސް ހަމަ އެކަ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް ހުރޭ އެކަ ކުރަން ބޭނުންވާ ކަންތައް ހަމަ ނުކުރެވޭ. އެކަ އެ 1 އިޔާ ތެރޭގަ މިސާލަކަށް އެކަން ކުރެވެންޏާ ހަމަ ބޭނުންވޭ އެކަ ހެޕީ އަނެކެތިވެސް ދޯ. އެކަމްވެސް ދެން ނޭނގެ އަސްލު މި ހަމަ މި އޮކްސިޖަން ބޭގް ހިފައިގެން ހަމަ މިހާރު އުޅޭތާ ވަން ވަރަކަށް އިޔާސް ވީ ކަންނޭނގެ. ދެން ހަމަ ގޭގެ ބައި މީ މިހާރު ދޯ. ދެން ހަމަ ބޭނުންވޭ މީތިން ވެސް އެކަ ސަލާމަތްވެގެން ހަމަ ނޯމަލް މީހެއްގެ ދިރިއުޅުން އުޅެން. އެއީ އަސްރާޔަށް އަސްލު ހަމަ އެކަ ކީކޭ ބުނާނީ ހަމަ އެކަހަލަ އަނެކެއްޗެއް ނުލިބޭ ހަގީގަތުގަ ވެސް. ދިރިއުޅެން އެކަ ފުރުސަތެއް ހަމަ ނުލިބޭ. ދެން އެހެންވީމަ ބޭނުންވޭ އޮޕަރޭޝަން ކޮށްގެން ވެސް އުޅެން. ފުރިހަމަ ސިއްހަތެއްގަ ނޯމަލް ލައިފެއް އުޅެން އެންމެ ދުވަހެއް ވެސް ވަރަށް ވަރތޭ މިއަދު މި ދިރިއުޅޭ އުޅުމަށް. އެ ސްޓޭޓްމަންޓުން ނަމްޒާއަށް މި ބުރަދަން އިހުސާސް ކުރެވެނީ. ތި ތަކްލީފްގެ އެންމެ ދުވަހެއް ތިމަންނައަށް ދޭށޭ. ފުރިހަމަ ސިއްހަތެއްގަ ހުންނަ މީހަކަށް އަސްލު އަސްރާ ތި ދެއްކި ވާހަކައިގެ ފުންކަން، އޭގެ އަސަރު އަސްރާއަށް ކުރެވޭ ގޮތަށް ނުކުރެވިދާނެ. ރޯގާއެއް ޖެހުނީމަ އެއްފަޅި ނޭވާލާން އުނދަގޫ ވީމަ ހިތަށް އަރާ، ދެފަޅި ނޭވާލެވުނީމަ ހާދަ ފަސޭހައޭ، އަސްލު އެއީ ހާދަ ބޮޑު ނިޢުމަތެކޭ. އަސްރާ ތި އުޅޭ ދިރިއުޅުން ކޮންމެ ދުވަހަކު އުޅެންވީމަ، އަސްރާ ތި ބުނީ މުޅި ދިރިއުޅުމަށްވުރެން އެންމެ ދުވަހެއް ވެސް ބޭނުމޭ އަސްލު. ދުޢާކުރަން ވަރަށް ދިގު އުމުރެއް އެކަހަލަ. އަސްލު ހުންނާނެ ހަމަ ވަރަށް ހަމަ ގިނަ ދުވަސް ހަމަ ހުންނާނެ. އެކަ ލައިފްގަ އެކަ ހަމަ ރަށުގަ މިހެން އުޅޭއިރުވެސް އެކަ މި ގޭމިން އެކަ މޫދަށް މިހެން ދާއިރުވެސް އަސްރާއަށް ނޭރެވޭތީވެ ކޮއްކޮމެން ވެސް ހަމަ ނޭރި ތިބޭނެ. އެކަ ބައިވަރު ދުވަސްތައް ދޭ ހަމަ ލައިކް މިސާލަކަށް އަސްރާއަކީ ސައިކަލް ދުއްވާ މީހެއް ނޫން. ދެން އެހެންވެ ހަމަ އެކަނިވެލާފަ ހަމަ ގޭތެރޭގަ ހަމަ ޖޭބު ދެން އެހެން ވެސް ހަމަ ހުންނަން ޖެހިދާނެ ދުވާލު ދާ ހަތަރު ދަމު ވެސް ހަމަ އަނެކެއްޗެއް ނެތި. ދެން އެގޮތަށް ދެން ޔާސިރާ މެރީ ކުރި ފަހުން ހަމަ ޔާސިރުގެ ހުރިހާ ޓައިމެއް އަސްރާއަށް ދޭ. ދެން އެއީ ހަމަ އަސްރާ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރުވެރިވަން ހަމަ މާތް ﷲ. ޔާސިރު ލިބުން އެއީ ހަމަ އަސްރާ ބުނަނީ އަސްރާ ލިބުނު ހަމަ އަގުބޮޑު ޖަވާހިރެކޭ ހަމަ މާތް ﷲ އަސްރާއަށް ދެއްވި. އެހެންނޫނަ މިއަދު އަސްރާ އުޅެނީ ހާލެއްވެސް ނޭނގެ ހަގީގަތުގަވެސް. އަސްލު އަސްރާއަކީ ވެސް ހަމަ އެހާ ރަނގަޅު މީހެއް ވީމަ އަސްރާއަށް ވެސް ރަނގަޅު ގޮތް އެ މެދުވެރި ކުރެއްވީ. ޔާސިރު، ދިރިއުޅުމަށް އެންމެން ވެސް އުއްމީދުތަކެއް ކުރާނެ، ހުވަފެންތަކެއް ވެސް ދެކޭނެ. މިއަދު ޔާސިރުގެ ދިރިއުޅުމުގެ ބައެއް ކަންކަން މަޑުޖައްސާލާފަ ޔާސިރު މިއަދު ތިހިރީ. ކިހިނެއް މާދަމާ ޔާސިރަށް ސިފަކުރެވެނީ؟ ޔާސިރުގެ މާދަމާ. އިރާދަކުރެއްވިޔާމު ވަރަށް ރަނގަޅުވާނެ ހަމަ. އެއީ، މިއަދު މިސާލަކަށް މިހެން ދިޔަ ކަމުގަ ވިޔަސް، އަބަދަކު އިރާދަކުރެއްވިޔާ ހިޔެއް ނުވޭ މި ގޮތަށް ދާނެ ހެނެއް. މާދަމާ ވެސް ވާހަކައަކީ މި އިރާދަކުރެއްވިޔާ ކޮވިޑް ކަންތައް ސަލާމަތް ވެއްޖެ ކަމަށް ވެއްޖާމު ޔާސިރަށް ހަމަ މަސައްކަތްތަކާ އެއްޗެހި ވެސް ލިބޭނެ. ދެން އެހެންވީމަ ރަނގަޅު ވާނެ ކަމަށް މި ދެކެނީ. އަސްރާ ކުރާ އުއްމީދުތަކަކީ ކޮބާ؟ އަސްރާ ވެސް ހަމަ ބޭނުންވަނީ އަސްރާ ބުނި ގޮތަށް އެކަ އަބަދުވެސް އެކަ މީހުން ކައިރީގަ އެކަ ބޭސް ގަންނަން ވެސް އެގޮތަށް އެކަ އަނިކަތި ނުކޮށް އެކަ ޔާސިރަށް ވެސް ލާރި ލިބިގެން ދޯ. އެވަރު ވެސް އެކަ އަސްރާއަށް އޯކޭ ދޯ. ދެން އަސްރާ މާބޮޑު އެކަ އަނިކަތި ނީންނާނެ. މިސާލަކަށް އެންމެ ކުޑަކުޑަ އެއްޗެއް ވެސް ހަމަ ގަންނަން ޔާސިރު ކައިރި ބުނާނެ. ގިނަ ފަހަރު ފިހާރައަށް ވެސް ނުދެވިފަ އޮންނާނެ ދޯ. އެކަމަ ޔާސިރު ހަމަ އެކަމެއް ހަމަ އުފަލުން ކޮށްދޭ. ދެން އެހެންވީމަ ޔާސިރަށް ހަމަ ލިބޭ ކޮންމެ ކުރިއެރުމެއް އަސްރާ ވަރަށް ހަމަ އުފާވޭ ހަމަ. ޔާސިރްގެ ކުރިއެރުމަށޭ އެދެނީ. ޔާސިރަށް ރަނގަޅު ގޮތްވުމަށޭ. ޔާސިރަށް ރަނގަޅު ގޮތްވުމަކީ އަސްރާ ރަނގަޅު ގޮތްވުމެއް. އަސްލު ލޯތްބަކީ ތީ. ޅެންބަހުރުވައިން ވާހަކަތަކުން މި ފެންނަ ލޯތްބާ ހަގީގީ ދިރިއުޅުމުގަ ލޯބި ފެންނަ ގޮތާ ވަރަށް ތަފާތުވާނެ. ހަގީގީ ދިރިއުޅުމުން ލޯތްބަކީ ކޮބައިތޯ ބަލަން ބޭނުން ކޮންމެ މީހަކަށް ވެސް މި އިންޓަވިއު ބަލާލައިފިއްޔާ، they'll see it. They'll see it through your eyes, ޔާސިރް. They'll see it. ތި ދެމީހުންގެ ގުޅުމުން. މިއަދު ޔާސިރް ތި ވާ ގުރުބާނީގެ އަގު އިރާދަކުރެއްވިޔާ ޔާސިރަށް މާދަމާ އެއަށްވުރެ ރަނގަޅު ގޮތަކަށް ފެންނާނެ. ދުޢާއަކީ އެއީ، އުއްމީދަކީ ވެސް އެއީ. އަސްރާ މިއަދު ތި ކެއްކުރާ ކެއްކުރުންތަކުގެ ނަތީޖާ މާދަމާ އަސްރާޔަށް ތިޔަށްވުރެ މާ ރަނގަޅަށް ފެންނާނެ އިރާދަކުރެއްވިޔާ އިންޝާﷲ. އަސްރާ ކުރިން ބުނި ގޮތަށް އެއްދުވަހެއް ނޫން، ވަރަށް ގިނަ ދުވަސް ފުރިހަމަ ސިއްހަތެއްގަ އުޅެން އަސްރާޔަށް މިންވަރު ކުރެއްވުން ދުޢާއަކީ. އަސްރާޔަށް ނުކުރެވި ހުރި ކުދި ކުދި ބައިވަރު ކަންތައްތައް އަސްރާޔަށް ކުރެވޭނެ ދުވަހެއް ޔާސިރާ އެއްކޮށް ކުރެވޭނެ ދުވަހެއް އައުން ދުޢާއަކީ. ވަރަށް އުފާވެއްޖެ. ސްޓްރަގަލްތަކެއްގެ ވާހަކައެއް، ވަރަށް ލޯބި އިހުސާސްތަކެއް ތިލަކޮށްދިނީމަ. އެކަމަކު، ލޯބިން އެކަންޏެއް މީހުން ބުނާނެ ދޯ ދިރިއުޅުމެއް ނޫޅެވޭނެ. ހަމައެކަނި ލޯބި is not enough އޭ ދިރިއުޅުމެއް އުޅެ. Not enough. ނޫޅެވޭނެޔޭ. މިއަދުގެ ތި ސްޓްރަގަލްތައް މާދަމާ ދުވަހެއް ދުވަހަކަށް ބޮޑުވެގެން ދިޔައިމަ، އަސްލު ދިރިއުޅުމަށް ހީ ނުކުރާ ކަހަލަ ގުޑުންތަކެއް ވެސް އައުން އެއީ ނުވާނެ ކަމެކޭ ބުނެވޭކަށް ނެތް ދޯ؟ މިއަދު އެންމެ ބޮޑަށް ދަތިވަނީ މިއަދު އަސްރާމެން ތިތިބަ ހިސާބުން ފައިނޭންޝަލީ ފައިސާގެ ގޮތުން އެ ސްޓެބިލިޓީ ހޯދަން އެ ހުރި ދަތިތައް އެބަ ހުރި. އެ ސްޓެބިލިޓީ ލިބިގެން ނޫނިއްޔާ ފުރިހަމަ ކުރެވެން ނެތް މަޖުބޫރު ކަންތައްތަކެއް އެބަ ހުރި. ގާތްގަނޑަކަށް 400، 500 ޑޮލަރޭ ބުނީމަ އެއީ މަހެއްގެ މައްޗަށް 5501 ރުފިޔާ ހަމައެކަނި ބޭހަށް ދޯ؟ އެހެން އަދި ކަންކަން ބަހައްޓާފަ. އަދި އެ ބޭހަކީ އާސަންދައިން ލިބޭ ބޭހެއް ނޫން. އާސަންދައިން ގިނަ ފަހަރަށް އަސްލު ނުލިބޭ. މި ވާގޮތަކީ އެސްޓީއޯގަ ބުނެގެން ވެސް ބައެއް ފަހަރު ލިބޭނެ. އަނެއްބައި ފަހަރު މި ބޭސް ހުސްވެގެން ދާއިރު ވެސް ނުލިބި ހުންނާނެ. ދެން މި އިންޑިއާގަ އަޅުގަނޑުމެން ތިބިއިރު ވެސް ވާގޮތަކީ އެ ބޭސް އަގުބޮޑުވީމަ ހޮސްޕިޓަލްގަ އިންނަ ބޭސް ފިހާރައިން އޭތި ނުލިބެނީ. އެހެންވީމަ ވާގޮތަކީ މި އާސަންދައިން ކަވަރ މި ކުރަނީ ހަމައެކަނި ހޮސްޕިޓަލުން ލިބޭ ބޭސްތައް. އެހެންވީމަ އެއީ އަސްލު އާސަންދައިން ކަވަރ ނުކުރޭ މި ބުނާ ބަހުގެ މާނައަކީ. ކޮންމެހެން އާސަންދައިން ސީދާ އެ ބޭސް. ސްޓިލް ބޮޓަމް ލައިނަކީ އެ ނުލިބޭ. ލިބެން ހުންނަނަމަ، އާސަންދަ ލިބޭ ފިހާރައިން އެ ލިބެން ހުންނަނަމަ، އެ ލާރި އަމިއްލައިން އިންވެސްޓް ކުރާކަށް ނުޖެހޭ. ޒަރޫރަތަކަށް ވެފައޭ މިއަދު އެ ބޭސް ހޯދަން ޖެހޭ ފައިސާ މިއަދު. މިއަދު ތި އޮކްސިޖަން ދަބަސް ޒަރޫރަތަކަށް ވެފަ އޮތް ގޮތަށް، ލާ ނޭވާ އަހަރުމެން އާދައިގެ މީހާޔަށް ޒަރޫރަތަކަށް ވެފަ އޮތް ގޮތަށް، އަސްރާގެ ދިރިއުޅުމަށް ކޮންމެހެން ބޭނުންވާ އެއްޗެކޭ. އެ ބޭސް ނުލިބިއްޖާ ކިހިނެއް ވާނީ؟ އެ ބޭސް ނުލިބިއްޖާމު ހަމަ ވަރަށް ވީކް ވާނެ. ވާގޮތަކީ މި ގިނަ ފަހަރަށް މި ބްލަޑް ޕްރެޝަރ ލޯ ކުރަން ވެގެން ދީފަ ހުންނަ ބޭހަކާ، ދެން އެ އޮކްސިޖަން، ވާހަކައަކީ ބްލަޑް އޮކްސިޖަން ސްޓެބަލް ކުރަން ވެގެން ދީފަ ހުންނަ ބޭހަކާ، މިކަހަލަ ވަރަށް ބައިވަރު ބޭސްތަކެއް މި ހުންނަނީ. އެހެންވީމަ އެ ބޭސްތައް ނުލިބޭ ކަމަށް ވެއްޖާމު އަސްރާއަށް ލިބޭ ވާހަކައަކީ ވަރަށް ބޮޑަށް މީހާ ވީކް ވެގެން ގިނަ ފަހަރަށް ހިނގާ ބިނގާ ވެސް ނޫޅެވޭ ވަރު ވެފަ އޮންނާނެ. އެންމެ ހިތްދަތިވި މޮމެންޓަކީ ކޮބާ މި އަސްރާޔާ އިން ފަހުން ދެމީހުން އެއްކޮށް އުޅެން ފެށި ފަހުން ދެން އަސްރާގެ މި މެޑިކަލް ކޮންޑިޝަންއާ ބައިވަރު އޮބްސްޓަކަލްސްއާ ބައިވަރު ޗެލެންޖަސްއާ އަޑިގުޑަންތަކާ ބައިވަރު ކަންކަމާ ކުރިމަތި އެންމެ ހިތްދަތިވި މޮމެންޓަކީ ކޮބާ އަސްލު ލައިފްގަ؟ އިންޑިއާގަ އެއީ ތިބިއިރު ސްޓްރޯކެއް ޖެހިގެން، މައިނަ ސްޓްރޯކެއް ޖެހިގެން ދެން އެދުވަހު އަސްލު ވަރަށް ދެރަވި. ދެން މައިނަ ސްޓްރޯކެއް ޖެހިގެން މި އަސްލު އޭރު ވާހަކައަކީ ނޭނގެ މައިނަ އެއްކަމެއް މޭޖަ އެއްކަމެއް. މުޅި ވާތްފަޅި އެއްކޮށް ވާގި ގޮސްގެން މި ގާތްގަނޑަކަށް މަންތަކަށްވުރެ ވެސް ގިނަ ދުވަސް ވަންދެން އުޅެން ޖެހުނު ވާހަކައަކީ އެއްވެސް ވަރަކަށް އެނދުން ނުތެދުވެ. ދެން އެ އައިސީޔޫގަވެސް ބޭއްވި ގާތްގަނޑަކަށް މި 2 ވީކްސް ވަރު އެފަހަރު އިންޑިއާގެ ބީޖީއެސް ހޮސްޕިޓަލްގަ. އެ ދެން އަސްލު ވަރަށް ދެރަވި ދުވަހެއް އެރޭ ފަތިހު. ދެން ނޭނގެ އަސްލު ކަން ދިމާވީ ކިހިނެއް ކަމެއް ކުއްލިއަކަށް ހަމަ މީހާ އެއްކޮށް ވާގި ދޫވެ މި އަސްލު ވާތްފަޅީގަ ރިއްސާ ވާހަކަ ފުރަތަމަ ބުނި. ދެން އެރޭ ވާތްފަޅީގަ ރިއްސާ ވާހަކަ ބުނެފަ އެރޭ ދަންވަރު ދޯ ސްޓްރޯކް ޖެހުނީ. ސްޓްރޯކް ޖެހުނީ. އަސްރާގެ ލައިފްގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ވި ވާހަކަ އަސްލު މި ކިޔާދެނީ ދޯ، ވަރަށް ބައިވަރު ވާހަކަ. If you have to pick one moment އޭގެ ތެރޭ where you thought you'll not make it. އެކަހަލަ އެންމެ ދެރަވި އެއްދުވަސް އެވެސް ދެން އަދި މި ފަހުން އަނެއް ރާއްޖެ އައި ފަހުން ހަމަ އަނެއް މި މޭޖަ ސްޓްރޯކެއް ޖެހުނު ހަމަ ޖެހިގެން ހަމަ އައްޑޫއަށް ގެންދިޔަ. ދެން ޔާސިރު ހަމަ ޔާސިރު ރަށަށް އައި ފަހުން ދޯ އެއީ. ޔާސިރު ރަށުގަ ހުއްޓާ ހަމަ ސްޓްރޯކް ޖެހުނީ. ޖެހިގެން ހަމަ އެރޭ ދަންވަރު އައްޑޫއަށް ގެންދިޔަ. ގެންގޮސް ހަމަ އައިސީޔޫއަށް ލާފަ ދެން އެ ދެން ހަމަ އެ ދުވަހު ހަމަ ހިތަށް އެރި ދެން ހަމަ ވާހަކަ ވެސް ނުދެއްކޭނެ. އޭރު އަނގަ އިނީ ހަމަ މިތާގަ. ދެން ހަމަ ވާހަކަ ވެސް ނުދެއްކޭނެ ދޯ، ހަމަ އަނގަ ވެސް ނުހުޅުވޭ. ދެން އެއީ ހަމަ ބުނެދޭން ވެސް ހަމަ ނޭނގެ. ދެން ހަމަ ދެން މި ދިޔައީ ހަމަ އެކަހަލަ އެއްޗެހި ވެސް ހަމަ ހިތަށް އެރި. ދެން ހަމަ އެއީ ހަމަ ވަރަށް ދެރަވި ދުވަހެއް އެއީ ހަމަ. ދެން މި ބެންގަލޫރުގަ ވެސް އެ ދުވަހު ހަމަ ވަރަށް ހަމަ އެއްކަ މި އެއްކަ އައިސީޔޫއަށް ލައިގެން ވެސް އެއްކަ ދެން އަނިކެތި ކުރަން ފެށީމަ ވެސް ހަމަ ދެން ހިތަށް އެރި ދެން އަސްރާ އަނެއްކާ ވެސް ހަމަ ނުހިނގި ދެން މި ވީލްޗެއާއެކޭ އުޅެން ޖެހޭނީ. ދެން އެކަމަސް ހަމަ ކިރިޔާ ވެސް އަސްރާ ހިނގޭ ކަމަށް ވެއްޖެ ބޭނުމެއް ނުވޭ ވީލްޗެއާއެއްގަ. އޭރު އަދި މާ އެއްކަ ބަލި މީހެއް އެހެން ފީލް ވޭ ދޯ. ދެން އެހެންވީމަ އެއްވެސް ވަރަކަށް ހަމަ ބޭނުމެއް ނުވޭ. މިހެން ހަމަ ހޮސްޕިޓާ ތެރޭގަ ވެސް ކިރިޔާ ވެސް ހިނގާލާފަ ދެވޭ ކަމަށް ވެއްޖެ އަސްރާ ބޭނުންވަނީ ހިނގާލާފަ ދާން. ވީލްޗެއާގަ އިށީނދެގެން ދާ ކަމަށް ވެއްޖެ އަސްރާ މާ ބޮޑަށް އިހުސާސްވޭ ބަލި މީހެކޭ އެއީ ދޯ. އެހެންވެގެން ހަމަ ބޭނުމެއް ނުވޭ އޭތި. އެ ހަމަ ވަރަށް ދެރަވި ހަމަ ދެ އަނެކެއް ދެ ދުވަސް އެއީ. އަސްރާޔާ ޔާސިރްގެ މިއަދުގެ ތި ޖާނީގަ ވަރަށް ގިނަ އެކި ފަރާތްތަކުގެ އެހީތެރިކަން ލިބިފަ ހުރި ވާހަކަ ހަމަ ޔާސިރުވެސް ފާހަގަކޮށްފި. ކޮންމެސް ވަރަކަށް ބުނެލަދީފާނަން ކޮންކޮން ބައެއްގެ އެހީތެރިކަމެއް؟ ދެން ނަމްޒާ މިހެން ބުނާއިރުވެސް އިނގޭ އެހީތެރިކަން ފޯރުކޮށްދޭ އެންމެނަކީ އެ ކޮން ބައެއްކަން އިނގެން ވެސް ބޭނުން ނުވާ މީހުން ބައެއް ފަހަރު. ކޮން ގޮތަކަށް މިކަހަލަ އެހީތެރިކަން އަސްލު ލިބިފަ ހުރީ؟ މައިގަނޑުކޮށް މި ލިބިފަ ހުރީ ހަމަ އާއްމުންގެ އެހީތެރިކަން. ދެން މި އެލިއާއިން އެއްފަހަރު އެހީތެރިކަމެއް ފޯރުކޮށްދިން. ދެން ގޮސް ގާސިމް އިބްރާހިމް ވެސް އެއްފަހަރު އެހީތެރިކަމެއް މި ޔޫކޭއަށް ދާން އުޅުނު އިރު ފޯރުކޮށްދެއްވި. އެ ދެން ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެފަހަރު. ހަމަ ނުދެވުނީސް ކަންނޭނގެ ހިސާބަށް. އޭގެ އިތުރުން ވާހަކައަކީ މުއިއްޒުގެ ވެސް އެހީތެރިކަމެއް އެފަހަރު ލިބުނު. ދެން ގޮސް މި އަސްރާމެން ގޭ ކައިރީގަ އުޅޭނެ އަނެއް އަހުމަދު ކިޔާ މީހެއް. އަޅުގަނޑުމެންގެ ޕްރިންސިޕަލްއެއް ގޮތުގަ ހުރި މީހެއް. ދެން އަހުމަދުގެ އެހީތެރިކަން ވެސް ވަރަށް ބޮޑަށް ހަމަ ލިބިގެން ދިޔަ. އޭރު ނުފުރިގެން އެ އުޅުނު ދަނޑިވަޅުގަ، އިންޑިއާއަށް ދާން ވެގެން ނުފުރިގެން އުޅުނު ދަނޑިވަޅު. ދެން އެގޮތުން ބަލާއިރު ހަމަ ވަރަށް ގިނަ މީހުންގެ އެހީތެރިކަން، ދެން އާއްމުންގެ އެހީތެރިކަމޭ ބުނިއިރު، ގިނައިން އާއްމުންގެ އެހީތެރިކަން އައިސް ހުންނާނީ ޓްރާންސްފަރކޮށް. އަޅުގަނޑު އަސްލު ވިސްނައިގެން ހުރީ މި ސްޕެއިންގެ ޑޮކްޓަރަކާ ވާހަކަ ދައްކާފަ، ދެން ސްޕެއިންއަށް ދާންވެގެން ވިސްނައިގެން ހުރީ. އެއީ ސްޕެއިންއަކީ ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު އޯގަންސް އެންމެ ފަސޭހައިން ލިބޭ ތަން ކަމުގަ ވާތީވެ، ސްޕެއިންއަށް ދާން ވިސްނީ. ދެން މި އެކަމަކު ސްޕެއިންއަށް ދާންވެގެން ޓްރައި ކުރިއިރު ވާގޮތަކީ ވިސާ ނުލިބޭ މި ވާހަކަ ޓްރާންސްޕްލާންޓް ކޮސްޓް ކަވަރ ނުކުރެވޭ ކަމުގަ ވެއްޖެ. އެހެންވެގެން ސްޕެއިންއަށް ދިޔުމުގެ ވާހަކައަކީ ދެން ތިން ފަހަރަށް ކާމިޔާބު ނުވީ. ކާމިޔާބު ނުވީ. ދެން ކާމިޔާބު ނުވީމަ ދެން އަޅުގަނޑު އަނެއްކާވެސް އޮންލައިންކޮށް އެތަން މިތަނުން ބަލަމުން ގޮސް ވާހަކައަކީ މި ދިމާވީ ތައިލެންޑުގަ ހުރި ޑޮކްޓަރަކާ. ދިމާވެގެން އޭނަޔާ ވާހަކަ ދެއްކީމަ ތައިލެންޑުގަ ހުރި ޑޮކްޓަރ ދެންނެވީ ވާހަކައަކީ މިކޮޅަށް އަންނާށޭ. އައިސް ކޮންސަލްޓް ކޮށްފަ ހިނގާށޭ ތިކަމަށް އެއްޗެކޭ ބުނަން. ސީދާ މިވަގުތު ތިމަންނައަކަށް އެއްޗެކޭ ބުނާކަށް ނޭނގޭނެ. ދެން ހަމަ ތައިލެންޑަށް އެ ފަހަރު ގޮއްސަ މި ބުމްރުންގްރާންގެ ހުރި ހަމަ ވަރަށް މޮޅު އެ ޑޮކްޓަރަކީ ޔޫއެސްގަ ވަރކް ކޮށްފަ ބުމްރުންގްރާންޑަށް އައި ޑޮކްޓަރެއް. ދެން އޭނަ ޑޮކްޓަރާ ވާހަކަ ދައްކާފަ މި ޑޮކްޓަރު ދެންނެވީ ކީއްކުރަން ހެއްޔޭ އަސްލު އިންޑިއާގަ ތިހާ ގިނަ ދުވަސް ތި ހޭދަ ކުރީ؟ ދެން އިންޑިއާގަ ތިހާ ގިނަ ދުވަސް ހޭދަ ކުރިއިރުވެސް އެމީހުން ނުބުނޭ ހެއްޔޭ އޮކްސިޖަން ބޭނުން ކުރާކަށެއް؟ ދެން އަޅުގަނޑު ބުނީ އާއެކޭ ނުބުނޭ އޮކްސިޖަން ބޭނުން ކުރާކަށް. ބުނީ އެކަމް އަސްލު މި ރިޕޯޓްތަކަށް ބެލީމަ ތިމަންނަމެންނަށް އެބަ އެނގޭ މި އަސްލު ސިޗުއޭޝަން މިހާވަރަށް ޑިޓޯރިއޭޓް ވެގެން މި ދިޔައީ އޮކްސިޖަން ބޭނުން ނުކުރުމުގެ ސަބަބުން ކަން. ބުނީމަ ދެން އަޅުގަނޑަށް ވެސް އަސްލު ރިއަލައިޒް ވީ. ދެން މި ޑޮކްޓަރު ދެންނެވި ވާހަކައަކީ ތިމަންނަޔަށް އެންމެ ރަނގަޅީ ޔޫކޭގަ ހުންނާނެ ރޯޔަލް ބްރޮމްޕްޓަން ކިޔާ ހޮސްޕިޓަލެއް. ދެން ތިމަންނަ ދޭނަމޭ ހަމަ ރިކޮމެންޑޭޝަން ލެޓަރެއް. ދެން ރޯޔަލް ބްރޮމްޕްޓަންއަށް ދިޔާމަ އިންނާނެ އެޑްވާންޓޭޖަކީ ފަހަރެއްގަ ހާޓް ޓްރާންސްޕްލާންޓަކަށް ނުގޮސް ހަމައެކަނި ލަންގް ޓްރާންސްޕްލާންޓަކަށް ގޮސް ހާޓް ރިޕެއަރއަކަށް ގޮސްގެން ވެސް މިކަން ކާމިޔާބު ވެދާނެ. ދެން އެހެންވެގެން މި ދިޔައީ ހަމަ ވަގުތުން ވަގުތަށް ޓިކެޓް ނަގައިގެން ދިޔައީ ޔޫކޭ. ދެން އެ ވަގުތު ކޮންމެސް ވަރަކަށް އަތުގަ ލާރިވެސް ހުރީމަ އައިސް އެއްކޮށް. ވަގުތުން ވަގުތަށް ޓިކެޓް ނަގައިގެން ދިޔައީ. އެއީ ސަރުކާރަށް ގިނަ ފަހަރަށް އާސަންދައެއް ދެންނެވީމަވެސް މި ބުނަނީ މިސާލަކަށް ޔޫކޭއަށް ދިޔަ ކަމުގަ ވިޔަސް، ސްޕެއިންއަށް ދިޔަ ކަމުގަ ވިޔަސް ކޮން ޔަގީންކަމެއްހޭ ތިބޭފުޅުންނަށް އޮތީ ކުރެވޭނެ ކަމުގެ. ދެން އަޅުގަނޑު ބޭނުންވީ އެ ބޭފުޅުންގެ ޔަގީންކަމެއް އޮތްކަމަށް ލިޔުމެއް ހޯދަން. އެއީ އަސްލު ވާހަކައަކީ ބޭރަށް ދާން ނިންމި ސަބަބު. ދެން ޔޫކޭއަށް ގޮސްގެން ޔޫކޭގަ މި ރޯޔަލް ބްރޮމްޕްޓަންގަ ދިމާވީވެސް ވަރަށް ރަނގަޅު ޑޮކްޓަރަކާ. ދެން މި ޓްރާންސްޕްލާންޓް ހެޑް ވާހަކައަކީ ރޯޔަލް ބްރޮމްޕްޓަންގެ. ދިމާވެގެން މި އެ ޑޮކްޓަރު ދެންނެވި 1 އިޔަރ ތެރޭގަ އިރާދަކުރެއްވިޔާމު އަސްރާއަށް އޮޕަރޭޝަން ކުރެވޭނެ ގޮތް ހަމަޖެހޭނެ. އެއީ އަސްރާގެ ކޮންޑިޝަން ވާހަކައަކީ ވަރަށް ވީކް ވެފަ ހުރުމުގެ ސަބަބުންނާ އަނެއްކޮޅުން އަސްރާއަކީ އޭބީ ޕޮޒިޓިވް މީހަކަށް ވީމަ، އޭބީ ޕޮޒިޓިވްގެ ބްލަޑް ހުންނަ މީހަކަށް ވީމަ ވާގޮތަކީ ޔުނިވަރސަލް ރިސީޕިއެންޓަކަށް އަސްރާ މި ވެގެންދާނެ. އެހެންވީމަ ކޮންމެ ބްލަޑް ގްރޫޕެއްގެ އޯގަން ލިބުން ކަމުގަ ވިޔަސް އަސްރާއާ މެޗްވާނެ. ހަމައެކަނި މެޗްވާން މި ޖެހޭ އެއްޗަކީ ހައިޓް. އެހެން ޔޫކޭގެ ނޯމަލް ހައިޓް ރޭންޖަކަށް ބަލައިފި ކަމުގަ ވެއްޖެއްޔާމު ވަރަށް ފަސޭހައިން އަސްރާއާ ދިމާވާ ހައިޓް ލިބޭ ޔޫކޭއިން. ދެން އެހެންވީމަ ޑޮކްޓަރ ދެންނެވީ ހަމަ ވަރަށް ފަސޭހައިން ލިބޭނެ. މި 1 އިޔަރގެ ތެރޭގަ ތިމަންނަމެން ވަރަށް ޔަގީންކަން އޮބޮތޭ ކުރެވޭނެ ކަމުގެ ކިޔާފަ ލިޔުން ވެސް ދެއްވާފަ އޮބޭ. އޭނާވެސް ވީގޮތަކީ މި ކޮވިޑް ކަންތައް ދިމާވެގެން ލޮކްޑައުންއަކަށް ދާ ހިސާބަށް ދިޔައިމަ ޑޮކްޓަރ ދެންނެވީ މިކޮޅުގަ މިވަގުތު މަޑުކުރުން އެހާ ރަނގަޅެއް ނޫނޭ. ތިމަންނަޔަށް ލަފާ ކުރެވޭ ގޮތުން ވެއްޖެއްޔާމު މަދުވެގެން 1 ޓު 2 އިޔާސްއަށް މީތި ދެމިގެން ދާނެ. އެހެންވީމަ ރިޓާން ވާށޭ ރާއްޖެއަށް. ކޮވިޑް ތެރެއަކު ކޮންމެ ގޮތެއް ވެސް ޓްރާންސްޕްލާންޓެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަނބުރާ އައީ. ދެން މި ކުރަން ހުރި ބައެއް ޓެސްޓުތައް ވެސް ނެހެދޭ. ދެން އެކަމަކު މި އެ ރުފިޔާ ހަމަ ނުވުމުގެ ސަބަބުން. އެކަމަކު މި އަސްރާ ވަރަށް ބޮޑަށް ބަލިވެގެން އަސްރާ ބޭއްވި ޔޫކޭގެ މި އައިސީޔޫގަ، އައިސީޔޫއެއް ނޫން، އަސްލު އެޗްޑީޔޫގަ. ހައި ޑިޕެންޑެންސީ ޔުނިޓްގަ. ހައި ޑިޕެންޑެންސީ ޔުނިޓްގަ ބާއްވައިގެން ދެން އެފަހަރު ވެސް ގާތްގަނޑަކަށް މުޅި ބިލަށް އަރާފަ އިން 21,500 ވަރަކަށް ޕައުންޑްސް. ދެން އެކަމަކު އޭގެ ބޮޑު އެއްޗެއް ކަވަރ ކޮށްދެއްވީ ޑޮކްޓަރ. އަސްރާ ޓްރީޓް ކުރި ޑޮކްޓަރ. ޔެސް. އެ ޑޮކްޓަރ ދެންނެވީ އަޅުގަނޑު ފުރަތަމަވެސް އެޑްމިޓް ކުރަން އުޅުނީމަވެސް ބުނި އަޅުގަނޑަކަށް މިވަގުތުން މިވަގުތަކަށް ތި ބެއާއެއް ނުކުރެވޭނެ. އަނެއް ބެއާއެއް ނުކުރެވޭނެ. އެހެންވީމަ މި ތިބޭފުޅުން ދެއްވާށޭ އަޅުގަނޑު ލިޔުމެއް ވާހަކައަކީ މިހެން މިހެން އެޑްމިޓް ކުރަން ޖެހޭ ކަމަށް. އޭރުން at least I can talk with embassy and sort something out އެތަ. ބުނީމަ މި ޑޮކްޓަރ ދެންނެވި ކޮސްޓާ ދޭތެރޭ އެއްވެސް ވަރަކަށް ވިސްނާނެކޭ ނެތޭ. ދައްކަން ޖެހޭ އެއްޗެއް ވެއްޖެޔާމު، ދައްކަން އެއްޗެއް ޖެހިއްޖެ ކަމަށް ވެއްޖެޔާމު، ތިމަންނަ ދައްކަދޭނަން. އެކަމަށް ނުވިސްނާށޭ. ކޮސްޓާ ދޭތެރޭ އެއްވެސް ވަރަކަށް ނުވިސްނާށޭ، އެކްސްޕެންސާ ދޭތެރޭ އެއްވެސް ވަރަކަށް ނުވިސްނާށޭ. އޭނަ މިތާގަ ބާއްވާށޭ. ގެޔަކަށް ނުފޮނުވޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް އޭނަ ގެޔަކަށް ނުފޮނުވޭނެ. އެދުވަހު ހަމަ ނުފޮނުވި ޑޮކްޓަރު ހަމަ ދޯ. ދެން އެތާގަ ބާއްވައިގެން މި ޓްރީޓް ކޮށްފަ. ދެން އެހެން ވިޔަސް ބައެއް ޓެސްޓުތައް އެފަހަރު ވެސް ނެހެދުން. އެއީ ބައެއް ޓެސްޓުތަކަށް ހަދަން ވެގެން ބެލިއިރު ގާތްގަނޑަކަށް ޓޯޓަލް އިތުރަށް އެބަ އަރާ 12,000 ޕައުންޑްސް. 12,000 ޕައުންޑްސް. ދެން މި އެންސްޕާއިން ވެސް އެހީއަށް އެދުނީމަ އެންސްޕާއިން ދެއްވީ 5,000 ޑޮލަރސް. 5,000 ޑޮލަރސް ވެގެން މިދަނީ އެއީ މިސާލަކަށް އިންޑިއާއިން މި ޓްރާންސްޕްލާންޓްގެ އަނެއް ވާހަކައަކީ އިވެލުއޭޝަންއެއް ހަދަން މިދަނީ 5,000 ޑޮލަރސް. އެހެންމަ މި އެންސްޕާއިން މި ޕްރޮވައިޑް ކޮށްދެއްވީ އިންޑިއާގަ އެކަމަށް މިދާ ބަޖެޓް. ދެން އެއްގޮތަކުން ބަލަންޏާ ނަސީބެއް ކަންނޭނގެ އެ ވަގުތު އެ ފައިސާ ލިބިފަ ހުރިކަން ވެސް. އެއީ އަޅުގަނޑުމެން އަސްލު މި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އަތުން ދިޔަ އެފަހަރު 21,000އޭ ދެންނެ ކަމަކު ވިޔަސް ޑޮކްޓަރ ދެއްކެވި އެއްޗެއް ދައްކަވާފަ އަޅުގަނޑުމެން ވާހަކައަކީ ގާތްގަނޑަކަށް ދައްކަން ޖެހުނީ 5,700 ޕައުންޑްސް ވަރު. ދެން އެވަރެއްވެސް އަސްލު އަޅުގަނޑުމެން އަތުގަ ނެތް. ދެން އެންސްޕާއިން އެ ފައިސާ ލިބުނީމަ އަޅުގަނޑުމެންނަށް އޭތި ދެއްކުނީ ހަގީގަތުގަ. ވަރަށް ގިނަ ވާހަކަތަކެއް މި ދެކެވުނީ. އިތުރު އެއްކަމެއް އިހްސާސް ކުރެވުނު، ޔާސިރާ މި ވާހަކަތައް ދައްކަމުން ދިޔައިރު، ކިހާ ކޮންމެ ޑީޓެއިލެއް ޔާސިރަށް އިނގޭ މިންވަރު، އަސްރާގެ ޓްރީޓްމަންޓްގެ ކަންކަމުގަ އަސްރާޔަށް ގޮތްގޮތް ހޯދަދޭން، ޔާސިރު މަސައްކަތް ކުރާ ވަރާ އެކަމަށް އިންވެސްޓް ކޮށްފަ ހުރި ވަރު، ވަގުތާ، ވިސްނުމާ، ފިކުރާ، ފައިސާޔާ ހުރިހާ އެއްޗެއް، އަސްލު ދެން ވަރަށް ބޮޑަށް އިހުސާސް ވެއްޖެ. އަސްރާގެ ދިރިއުޅުމުގެ ވާހަކަ ފުރިހަމައެއް ނުވާނެ ޔާސިރާ ނުލޭ. ރަނގަޅަށްތަ މި ބުނީ އަސްރާ؟ ވަރަށް ހިތްދަތި ވާހަކަތަކެއް، ވަރަށް އަޑުއަހަން ވެސް އުނދަގޫވި ވަގުތުތައް އައި ވާހަކަތަކެއް. އެކަމު ދެމީހުންނަށް ބަލާލާފަ ހިތަށް އަރަނީ ކޮންމެ މީހަކަށްވެސް ރަނގަޅު ގޮތް މިންވަރު ކުރައްވާނެ. އަސްރާގެ ތަކްލީފްގަ އަސްރާޔަށް މަދަދުގާރެއްގެ ގޮތުގަ، މަދަދުވެރިއެއްގެ ގޮތުގަ ޔާސިރު ދެއްވުން ވެސް އެއީ ހާދަ ބޮޑު ނިޢުމަތެކޭ. ހަމަ އެގޮތަށް ޔާސިރުވެސް ހަމަ ފާހަގަކޮށްފި ތިމަންނަޔަށްވެސް ހަމަ ވަރަށް ހެވޭ އަސްރާ. ވަރަށް ހެވޭ. ޔާސިރު ވާ ގުރުބާނީއާ އެކުގަ. ޔާސިރު ބުނި. ބަލިކަމުގަ ވިޔަސް ޔާސިރަށް ކޮށްދޭން ޖެހޭ އެއްވެސް ކަމެއްގަ އެއްވެސް ކަހަލަ އަނެކެއްޗެއް ނޯންނާނެ. ޔާސިރު ބުނި އެމީހެއްގެ ކުށެއް ނޫނެއް ނޫން ހެއްޔޭ އެމީހަކު ބަލިވުން އެއީކީއެއް. So, she didn't choose that. Yes. އެހެންމަ އަސްރާޔަކީ ހަމަ ޔާސިރަށް ލިބުނު އެންމެ ބޮޑު އުފަލެއް ޔާސިރުގެ ދިރިއުޅުމުގަ. That's what I comprehended. Yeah. ތިޔައަތް ތިޔަތުގަ އަބަދުވެސް އޮންނާނެ ކަމަށް އުއްމީދު ކުރަން. މެރީ ކުރި ދުވަހުވެސް ހަމަ އަތުން ހަމަ ދޫކޮށްވެސް ނުލާ. އެ ފޮޓޯތައް ހުރިހާ ފޮޓޯތަކުވެސް އިނީ ހަމަ އަތުގަ ހިފަހައްޓާލައިގެން ހަމަ އިން ގޮތަށް ހަމަ އިނީ. މިއަދުވެސް ހަމަ އެ އަތުގަ ހަމަ އެހާ ބާރަށް ހިފައިގެން ޔާސިރު އެރީ. ޔާސިރު ތިޔަތުން، ޔާސިރު ތިޔަތުގަ ހިފީ ޔާސިރުގެ ވާހަކަތަކުން އިނގެނީ ނަމްޒާޔަށް ދޭހަވަނީ ދުވަހަކުވެސް ދޫކޮށްލާކަށް ނޫނޭ. Am I right, ޔާސިރު؟ އިރާދަކުރެއްވިއްޔާ. ތެންކް ޔޫ ތި ވާހަކަތައް ކިޔާދިނީމަ. ތެންކް ޔޫ ތި ތަޖްރިބާ، ތި އިހްސާސްތައް ބެލުންތެރިންނާ ހިއްސާކޮށްދިނީމަ. ވަރަށް ބޮޑު ގުރުބާނީއެއް ތިވީ އަސްލު މި ޝޯއަށް އައިސް ތި ވާހަކަ ކިޔާދޭން ވެސް. މިކަހަލަ ދަނޑިވަޅެއްގަ ފޯމުލަކުގަ ހުރެ ޓްރެވަލް ކުރުން މީކީ ވެސް އެންމެ ރައްކާތެރި ގޮތެއް ވެސް ނޫން އަސްރާއަކަށް. އެކަމު އަސްރާ އެންމެނަށް މި ވާހަކަ ކިޔާދޭން ބޭނުން ވުން އެއީ ނަމްޒާމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެހެންވީމަ، ތެންކް ޔޫ ވެރީ މަޗް. ހިތުގެ އެންމެ ފުންމިނުން ހަމަ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް ހަމަ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުންވެފަ އިނީ ހަމަ ކިޔާދޭން ދޯ. ފެންނަ މިހެން ހުއްޓަސް ހަމަ އެއްކޮށް ހަމަ މީހާ ގޮއްސޭ މީނީ ދޯ. You wanted to share your story ދޯ. ދުނިޔެ އިނގެން ބޭނުންވީ މި އަސްލު ކިހާވަރެއްގެ ސްޓްރަގަލްއެއްކަން. އޭގެން އަސްލު ކޮންމެސް ފަސޭހައެއް އީޒެއް ލިބޭނެ ކަންނޭނގެ އަސްރާއަށް މި ވާހަކަ ބުނެދެވުނީ. އެހެންވީމަ، ތެންކް ޔޫ ވެރީ މަޗް. އަސްރާޔާ ޔާސިރްގެ ވާހަކަ ހިއްސާކޮށްލުމުން އެ ތަކްލީފްގެ ބުރަދަން އިހްސާސް ކުރެވިގެން ހިނގައްޖެ. މި ޝޯގެ ފަރާތުން އަސްރާޔަށާ ޔާސިރަށް ހެޔޮއެދޭ ހާލުގަ ހަމަ މި ޝޯގަ ބައިވެރިވެދިނީތީ މާބޮނޑިއެއް އަދި ހަދިޔާއެއް އަރުވާނަން. އޭގެ އިތުރުން ހެޔޮއެދޭ ފަރާތަކުން އަސްރާޔަށް، އަސްރާ ފަރުވާޔަށް 50,000 ރުފިޔާގެ ފައިސާގެ އެހީއެއް ވެދެއްވާފަވާތީ މި ހަދިޔާވެސް އަސްރާ އަދި ޔާސިރަށް ހަވާލުކޮށްލާނަން. އުއްމީދަކީ ހަމަ އަސްރާމެނަށް މިފަދަ އެތައް އެހީއެއް ލިބިގެން ދިޔުން. އަދި މި އެހީއާ ނުލާވެސް އިރާދަކުރެއްވިޔާ އުޅެވޭނެ ދުވަހެއް މިންވަރު ކުރެއްވުން. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ތެންކް ޔޫ ޓީވީއެމްއަށް މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ. އެއީ އަސްރާ އަބަދުވެސް ވަރަށް ބޮޑަށް ދެކެމުން އަންނަ ދުވަހެއް. ހަގީގަތުގަ އޭނަގެ ވާހަކަތައް ހިއްސާ ކުރުމަކީ، މީހުންނަށް ވާހަކައަކީ ހާމަކޮށްދިނުމަކީ މި ކިހާވަރެއްގެ ކަމެއްކަން. ފަހަރެއްގަ މި ކުޑައިރު ކުއްޖަކު މަޑުން ހުރުމަކީ އަދި އެއީ އެ ކުއްޖާ ބަސްއެހުމެއް ނޫންކަން. އެކަހަލަ ބައެއް ފަހަރު މި ކިތަންމެ ވަރަކަށް ކުއްޖަކު ކިޔަވަން އުޅުން ކަމުގަ ވިޔަސް، އެ ކުއްޖާ ގަސްތުގަ ނޫންކަން، އެ ކުއްޖާ ނުކިޔަވަނީކީއެއް ނޫނިޔާ އެ ކުއްޖާ މޮޅު ނުވަނީކީއެއް، އެ ހުރިހާ އެއްޗެއް. ހުރެދާނެކަން ކޮންމެސް އެހެން ރީޒަން. ރީޒަން، އެގްޒެކްޓްލީ. އަބަދުވެސް އުފާވެރިކަމަށް އެދެން. އަބަދުވެސް ދުޢާ ކުރާނަން ޔާސިރަށް އަދި އަސްރާޔަށް ރަނގަޅު ގޮތް މިންވަރުވުމަށް. އަދި އަސްރާޔަށް ފުރިހަމަ ސިއްހަތެއް ދެއްވުމަށް. Thank you. Stay blessed and happy. Thank you. އިހްސާސް މި ޝޯގަ ގެނެސްދެވުނު ކޮންމެ ވާހަކަޔަކުން ވެސް ހަނދާންތަކެއް އާވެގެން ދިޔަ. ހިތަށް އަސަރުތަކެއް ކުރުވި، އިހްސާސްތަކެއް ކުރުވި. މީގެން ކޮންމެ ވާހަކަޔަކީ ވެސް ތިމާގެ ދިރިއުޅުމުގަ މިއަދު ހުރި އުފާވެރިކަމާމެދު ޝުކުރުވެރިވުމަށް ހަނދާންތަކެއް އާކޮށްދިން ވާހަކަޔަކަށް ވެގެން ދިޔަ. މީގެން ކޮންމެ ވާހަކަޔަކީ ވެސް މާދަމަޔާމެދު އިތުރަށް ވިސްނާލުމަށް ލިބިގެންދިޔަ ފުރުސަތެއް ކަމުގަ ވެގެންދިޔަ. ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިން އެއްވާހަކައެއްގަ ލޯބިވާ ފަރާތެއް ވަކިވެދިޔުމުން ކުރާ އަސަރު ތިބޭފުޅުންނާ ހަމަޔަށް ތިލަކޮށްލަދިނީ. އެހެން ވާހަކައެއްގަ އަނދިރީގެ ތެރެއިން އަލިކަމަށް އައުމަށް ކުރެވުނު މަސައްކަތްތަކާ އެކަމާ ގުޅިގެން ކުރި އަސަރުތަކުގެ ވާހަކަ ގެނެސްދިނީ. ހިނިތުންވުމެއްގަ ފޮރުވިފަ ހުރި އަސަރުތަކުގެ ވާހަކަ ވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލިން. ހަމަ އެހެންމެ ލޯބިވާ ފަރާތަކުން ހިތަށް ކެތް ނުވާ ފަދަ ވޭނެއް ތަހައްމަލް ކުރަމުންދާއިރު، ކުރާ އަސަރުތަކުގެ ވާހަކަ ވެސް ގެނެސްދިނީމު. ޚިދްމަތްތެރިން ޚިދްމަތުގެ ތެރެއިން އަނެކާޔާ ބަދަހިވެގެންދާ ގުޅުމުން ކުރާ އަސަރުގެ ވާހަކަ ވެސް މި ސިލްސިލާގެ ޝޯއެއްގަ ވާނީ ގެނެސްދީފަ. މީ ހައްތަހާވެސް އިހްސާސްތަކުގެ ވާހަކަ. މީގެން ކޮންމެ އިހްސާސަކީ ވެސް ޝުކުރުވެރިވުމަށް ލިބިގެންދިޔަ ފުރުސަތެއް ކަމުގަ ދެކޭނެ ކަމަށް އުއްމީދު ކުރަން. އަނެއްކާވެސް މިފަދަ އެހެން ވާހަކަތަކެއް އެހެން ޝޯއެއްގަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މި ޝޯ މި ސިލްސިލާ ނިންމާލާފަ ވަކިވެލާނަން. ލޯތެއްމާލާ ހިތަށް އަސަރު ކުރުވާ އިހްސާސް. ހިޔަނި ނުދާ އެއް ވަކިވެ ނުދާ އިހްސާސް. މާޒީވެ ނުދާތީ އިހްސާސް ވާތީ ހިތުގަ އިހްސާސް. ޝިކާޔަތު ނުވެވި ގެއްލި މަންޒިލް މި ހިތްރޮއްވައޭ. ދަރުދު ހިތުގަ ވެޔޭ، އަސަރު ލޯ ބުނެދޭ، ކަރުނަ ހަމްދަރުދު ނުވެ ރޮއްވައޭ. ލޯ ތެއްމާލާ ހިތަށް އަސަރު ކުރުވާ އިހުސާސް، ހިޔަނި ނުދާ އެއް ވަކިވެ ނުދާ އިހުސާސް، މާޒީވެ ނުދާތީ އިހުސާސް ވާތީ ހިތުގަ އިހުސާސް. ފަނޑުވި އަލި ނިވި ނުދޭ އާ އުއްމީދެއް ވޭ، ކުލުނު ލޯތްބާ މަދަދުގާރުވޭ. ކުލަ އުޑުން ބަދަލުވޭ، އަނދިރި އައްޔަށްވޭ، ދޯދި އިހުސާސު ފާކުރުވައޭ. ލޯ ތެއްމާލާ ހިތަށް އަސަރު ކުރުވާ އިހުސާސް، ހިޔަނި ނުދާ އެއް ވަކިވެ ނުދާ އިހުސާސް، މާޒީވެ ނުދާތީ އިހުސާސް ވާތީ ހިތުގަ އިހުސާސް. ކޮންމެ މީހެއްގެ ވެސް ދިރިއުޅުމުގެ ފަލްސަފާ ފުރިހަމަވަނީ އެހެން މީހުން ކިޔާދޭ ވާހަކަތަކުން، އަނެކާގެ ދިރިއުޅުމުގެ ތަޖްރިބާތަކުން، ތިމާގެ ހިތަށް ކުރުވާ ފުން އިހްސާސް.